จีวรสัมมาสัมพุทธเจ้า ตางสื่อต่างๆ ตี้มีอยู่ สื่อมือถือเนี่ยมันก็มีตึงเฟซบุ๊ก มีตึงไลน์ มีตึงยูทูบ มีตึงติ๊กต็อก มีตึงอะไรทำไมสะปะสะตา อินสตาแกรม มีหมดอะนะ แล้วแต่เปิ้นชำนาญหรือว่าเชี่ยวชาญในเรื่องใด เปิ้นก็เอาไปลงหื้อ ก็ต้องอนุโมทนาบุญกับคนตี้ทำหน้าตี้เนาะ โอ้ ไหว้สาด้วยความเคารพท่านอาจารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรีเนาะ เข้ามาชมรายการเหมือนกั๋น ท่านอาจารย์ไหว้สาด้วยความเคารพครับ วันตี้ 26 เนาะ วันตี้ 25 แล้วกฐินวัด อันวันพุธสถิตจะเดินทางไปนอนตวยท่านอาจารย์ปุ้นนะ ก็คงจะไปเถิงค่ำมืดปุ้นนะครับอาจารย์ ไปเถิงวัดพุทธศรีคีรี แต่วันตี้ 26 นี่ได้อยู่จ้วยอาจารย์แน่นอนเนาะ ถ้าไปตั้งเครื่องตันก็จะเอาเครื่องไปถ่ายทอดหื้อท่านอาจารย์บนดอยปุ้นนะครับ ถวายความเคารพอย่างสูงครับ ศรัทธาอี่ป้ออี่แม่ตี้ฟังอยู่ตางบ้านตางจองในขณะนี้เนาะ ก็ขอขอบคุณทุกท่านทุกคน ตางเจียงใหม่ก็ฟังจากหลายสถานีเนาะ วัดฝายหินนี่ยืนเป๋นแม่หลักเนาะ ยืนหลักหื้อวัดฝายหิน วัดฝายหิน วัดห้วยตองสักเนาะ มนต์เสียงธรรม ตางแม่แจ่ม ตางเมืองลี้นะ วิทยุชุมชนคนเมืองลี้ แล้วก็ไปตางเมืองฝางเนาะ วิทยุคณะสงฆ์วัดพระบาท วัดพระพุทธบาทอุดมน้ำบ่อสว่าง หลวงป้อท่านพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง หลวงปู่ได้เมตตา หลวงป้อได้เมตตา รับสัญญาณจากคลื่นสีขาวออกอากาศไปหื้อปี้น้องแม่อาย ท่าตอนแม่อาย แล้วก็เมืองฝางไชยปราการ ในพื้นที่เขตนี้ได้สดับรับฟังพระธรรมเทศนากั๋นอย่างกว้างขวาง ปี้น้องตางปางปอยเนาะ ระลึกเถิงทุกคน ปี้น้องตางห้วยงู ปี้น้องตางเมืองฝาง โยมแม่จันทร์ศรีสุขา ตะกี้ฝากฮอมข้าวต้มเนาะ ตุ๊ลูก อี้นา ฝากโยมแม่จงดีไปแล้วนะ เออ ก็ได้บอกโยมแม่จงดีไปว่า โยมแม่ ต๋อนนี้ก็บ่ต้องกะได้เนาะ งานวันเกิดถวายข้าวต้มอย่างนี้ เออ พอจะดูแลตั๋วเองได้อยู่ แต่อู้หื้อฟังบ่ได้ สำหรับศรัทธาตางลำปาง เปิ้นจะได้ฮ้ายได้ฮอมกั๋น แต่โยมแม่เนาะ ปี้น้องตางเมืองฝางเนี่ย อาตมามีกิจกรรมอะหยัง เปิ้นก็บ่ละบ่ลืม ความจริงติดต่อโยมแม่จงดีไปโดยเรื่องอื่น ติดต่อเรื่อง อาตมาไปร่วมเป๋นเจ้าภาพเนาะ อันกฐินวัดพระพุทธบาทอุดมน้ำบ่อสว่าง หนึ่งก๋อง 500 บาท ก็โทรไปหา ไลน์ไปหาโยมแม่ เอาหลักฐานส่งไปตี้โยมแม่ หื้อโยมแม่ฮอม หื้อโยมแม่จงดีเชื้อกันทา เปิ้นก็ อัน ได้จวนศรัทธาตางเมืองฝางว่าจะฮอมมันข้าวต้มนะ ตี้อาตมาจะไปทำบุญวันเกิดตี้โรงเรียนทุ่งโป่ง ก็ตะกี้ได้ยินโยมแม่จันทร์ศรีสุขาโทรมาว่า เอาฮอมตี้อี่แม่แล้วเนาะ อี้นะ เออ สงสัยโยมแม่จะไล่บอกอันญาติธรรมของเปิ้นตวยเนาะ ก็บ่ต้องนักต้องหนา ถ้าอี่แม่ฟังอยู่เนาะ เอากะตี้สนิทกั๋นนี่ปอละเนาะ เน้นเรื่องของกฐินของหลวงป้อวันตี้ 4 เนาะ กฐินของหลวงป้อพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง วัดพระพุทธบาทอุดมน้ำบ่อสว่าง วันตี้ 4 ศรัทธา ตรงกั๋นหลายตี้ วันตี้ 4 นี่นะ วันตี้ 4 เป๋นวันหยัง วันติ๊ดกะ เออ วันตี้ 4 นี่ตรงกั๋นหลายตี้ วัดพุทธบาทอุดมน้ำบ่อสว่าง วันตี้ 4 แล้วก็วัดแม่ฮวกนี่ ตี้ลำปางนี่ ไหล่หิน หลวงป้อเจ้าคณะตำบล ว่าตี้รักษาการเจ้าคณะตำบลไหล่หินเนาะ ท่านพระอธิการสำรวย ฐิตธัมโม โอ้ หลวงป้อผู้เป๋นตนเมตตา เปิ้นก็เมตตาเอ็นดูอาตมาเนาะ นิมนต์ไปร่วมกฐินตวยเปิ้นเนาะ ในวันตี้ 4 นี้ตวย แต่ก็ยังได้บอกว่าลูกผีลูกคน เพราะว่ามีภาระธุระตี้จะต้องติดต๋ามครูบาอาจ๋ารย์ไปจังหวัดพระนครศรีอยุธยา แต่จะใดก็ต๋าม วันตี้ 3 นี้จะไปหาหลวงป้อก่อนละ วันตี้ 3 เนาะ ต๋อนเจ๊าจะไปแวะตี้ จะไปหาลูกเณรไอซ์ตี้วัดแม่กุยเนาะ วัดแม่กุยนี่เปิ้นก็มีกฐินวันตี้ 4 จะไปห้อยไปฮอมลูกเณรตี้วัดแม่กุยนี่เหีย จากนั้นก็จะไป น่าจะเป๋นต๋อนบ่ายเนาะ บ่าย เที่ยงนี้เต๊อะนะ ออกเดินทางจากแม่กุยก็ไป ไปวัดแม่ฮวกนะ ตี้ท่านอาจ๋ารย์พระอธิการสำรวย ฐิตธัมโม เปิ้นก็ดากฐินวันนั้นเนาะ โยมแม่เครือวรรณ โยมแม่ผงนะ ก็ปะกั๋นปู๊นเนาะ วันตี้ 3 ก็จะไปรายงานตั๋วหื้อหลวงป้อได้ฮับทราบเหตุผลนะ ตี้อาจจะบ่ได้อยู่ร่วมกฐินกับหลวงป้อ หื้อหลวงป้อได้ฮับทราบ แล้วก็ได้ไปฮ่ายไปฮอมเปิ้นโตยศรัทธา อันนี้วันตี้ 4 ตี้ 3 ตี้ 4 นะ ตางเมืองฝาง ปี้น้องตางเมืองฝางก็ร่วมด้วยจ้วยกั๋นเนาะ ศรัทธาญาติโยมก็คงจะฟังข่าวสารงานบุญกฐินของวัดพระพุทธบาทอุดมน้ำบ่อซาวาทุกวันอยู่แล้วเนาะ ต๋ามสปอตตี้หลวงป้อได้ออกสปอตโฆษณาไป แล้วก็หลวงป้อจัดรายก๋านก็แจ้งบอกศรัทธาอี่ป้ออี่แม่ตังหลายตลอดอยู่แล้วตี้เมืองฝาง ก็บอกย้ำกั๋นในช่วงนี้ ใผตี้เข้ามาฟังในช่วงนี้เนาะ ปี้น้องปางปอยบ่ได้ปะกั๋นเตื้อเนาะ เนาะ ปี้น้องปางปอยเปิ้นไปนอนวัดพระพุทธบาทตลอด ถ้ามีก๋านมีงาน ปี้น้องตางแจ้งหัวลินก็ดี ปี้น้องตางต้นซาน ปี้น้องตางหลายตี้หลายแห่งเนาะ ตางเมืองฝางเนี่ย ตี้เป๋นญาติธรรมมักฮู้จักมักคุ้นกั๋น แม่บัวพัดก็ดี คุณโยม ญาติโยมแม่บุญปั๋นนะ แม่บุญปั๋น ตาเหียง ญาติโยมตางบ้านห้วยงูใน บ้านห้วยงูก๋าง บ้านห้วยงูนอกเนาะ ศรัทธาญาติโยมไปร่วม ถ้ามันบ่ตรงกับวัดวาของเฮาก็ไปร่วมกฐินกับหลวงป้อท่านพระครูสุจิตานุรักษ์ ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวาวันตี้ 4 อาตมาถ้าบ่ติดตี้ไหนสักตี้นะศรัทธา ถ้าหลวงป้อเปิ้นหามีตี้พุทธบาทตี้เดียวนี่ก็จะไปหาหลวงป้อเปิ้นเหมือนกั๋น แต่ก็อย่างว่านั้นนะศรัทธา ช่วงนี้ตังใดก็ดีตังใดนะ กฐินมีกั๋นทุกตี้ทุกแห่ง ลำปางก็หลายวัดศรัทธา เต้าตี้ฮู้นี่เป๋นเจ็ดแปดวัดนะ แต่พอดีว่าบ่ได้เถิงได้เติงกั๋นกับอาตมา ก็เฉพาะตี้เถิงเติงกั๋นก็สองสามวัดแล้วเนี่ย อ้าว ศรัทธาญาติโยม อู้ไปอู้มาก็ไหลไปไหลมา ปบปะกั๋นวันนี้วันตี้ 2 นะ เดือนพฤศจิกาเข้ามา 2 วันแล้ว ตุลาจบข่าวไปแล้วเนาะ เดือนตุลา 2566 หมดไปแล้ว เสี้ยงไปแล้วนะ เมื่อวันตี้ 31 นี่ก็เข้าเดือนใหม่แล้วศรัทธา เนี่ย วันและคืนล่วงไปล่วงไป บัดนี้ท่านทั้งหลายทำอะไรอยู่ พระพุทธองค์ทรงตักเตือนพระสาวกพุทธศาสนิกชน คนที่ฟังคำสอนของพระองค์เสมอ เตือนบ่อยมากศรัทธา บัดนี้ท่านทั้งหลายทำอะไรอยู่ พิจารณาเนืองๆ ว่าเฮามีความเกิด ความแก่ ความเจ็บ ความต๋ายเป๋นธรรมดา ท่านทั้งหลายควรพิจารณาเนืองๆ ว่าวันเวลาล่วงไป ล่วงไป บัดนี้เราทำอะไรอยู่ เป๋นคำถามตี้หื้อเฮาตื่นรู้ ตื่นรู้ ตื่นตั๋ว ตื่นจากความกั๋วทั้งหลายศรัทธา ตื่นรู้ ตื่นตั๋ว ตื่นจากความกั๋วทั้งหลาย หื้อเป๋นผู้ตี้มีจิตใจ๋เตี้ยงมั่น หื้อมีสติ หื้อมีสัมปชัญญะ ฮู้ตั๋วทั่วพร้อม น้อมเอาสิ่งต่างๆ เข้ามาสู่จิตสู่ใจ๋ พิจารณาด้วยความเป๋นสัจธรรมตี้เที่ยงแท้ต๋ามกฎไตรลักษณ์ตี้พระองค์ได้ทรงตรัสสั่งสอน กฎไตรลักษณ์ก็คืออนิจจัง ทุกขัง อนัตตา ซึ่งเป๋นกฎของธรรมชาติ บ่ใจ้กฎตี้พระพุทธเจ้าได้แต่งได้ตั้งได้แป๋งขึ้นนะศรัทธา กฎนี้มีมาเมินแล้ว ธรรมนี้เป๋นของเก่า เนี่ย ธรรมนี้เป๋นของเก่า อนิจจา วต สังขารา เป๋นธรรมเป๋นของเก่า สังขารทั้งหลายเนี่ย เป๋นอนิจจัง เป๋นความบ่เที่ยง มีความแปรปรวน ปรวนแปรเปลี่ยนไปเป๋นธรรมดา ตั้งอยู่บ่ได้เมิน หาตั๋วต๋นตี้แต๊บ่ได้ มีก๋านประกอบขึ้นเป๋นองค์ เป๋นรูป เป๋นแบบ เป๋นอย่าง เป๋นต๋น เป๋นตั๋ว ด้วยธาตุสี่ ด้วยอินทรีย์หก ท่านทั้งหลายอย่าได้ประมาทในวัน ในเวลา ในวัยต่างๆ วันเวลาย่อมจะล่วงไป ล่วงไป วันเวลานั้นกัดกิ๋นตั๋วมันเอง กัดกิ๋นสรรพสิ่งทั้งมวล ยักษ์ 32 ตั๋ว นะ ยักษ์ 32 นะ นะ ยักษ์เนี่ย พญายักษ์เนี่ย ศรัทธาญาติโยม มีเขี้ยวอยู่ 31 เขี้ยวนะ 31 เขี้ยว 31 เขี้ยวก็คือนี่แหละ วันนี่แหละศรัทธา ล่วงไป ล่วงไปนี่ กิ๋น กัดกิ๋น กัดกิ๋นเวลา เวลาก็กัดกิ๋นตั๋วเก่านะ 1 วัน อย่างวันตี้ 1 เนี่ย วันตี้ 1 พฤศจิกาเนี่ย ศรัทธา จบลงไปแล้ว แสดงว่าเวลามันก็กิ๋นตั๋วมันเองไปละ จบไป 1 วัน วินาที วินาทีเป๋น 1 นาที 1 นาทีเป๋น 1 ชั่วโมง 1 ชั่วโมงเป๋น 2 เป๋น 3 เป๋น 4 24 ชั่วโมง จบ 1 วัน เดินไปเรื่อยๆ เข็มนาฬิกาบ่มีย้อนกลับ เดินไปตางหน้า ถ้าย้อนกลับ นาฬิกาบ่ดี นาฬิกามันหลุ นาฬิกาตี้ดีคือเดินไปตางหน้า ชีวิตของคนเฮาก็เหมือนกั๋น บ่สามารถจะก้าวถอยหลังไปอยู่ยังจุดตี้เกยผ่านมาได้ สักตี้ สักแห่ง สักคน จะปรารถนาอย่างใดก็แล้วแต่ จะใจ๊เงินทองทรัพย์สินมากมายมหาศาล อยากจะถอยตั๋วเก่าไปยืนอยู่ในจุดตี้ม่อนตี้นันตี้สุด ตี้มีความสุขตี้สุด บ่ต้องรับผิดชอบอะหยังสักอย่าง เหมือนกับเป๋นทารกาเด็กน้อย ต๋อนน้อยๆ นั้น หรือว่าต๋อนเป๋นหนุ่มเป๋นสาว มีความสุขสนุกสนานกับชีวิต อยากจะไปอยู่อย่างอั้น แต่ต๋อนนี้ไปบ่ได้แล้ว อย่างใดอ่ะ โอ้ มีลูกมีเต้าแล้ว มีอะหยังสะปะสะเปดตี้จะต้องรับผิดชอบ จะต้องดูแล ปวดหัวแต่ละวัน โอ้ย เบื่อ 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 เบื่อชีวิต อยากจะกลับไปอยู่ตี้เก่า ตี้เมินตี้อยู่นั้น ศรัทธาญาติโยม เป๋นเรื่องของผีบ้า เป๋นเรื่องของคนเพ้อฝัน บ่มีใผสักคนตี้จะย้อนอดีตย้อนเวลาได้ ยกเว้นโดเรมอนในการ์ตูนเท่านั้นนะ เปิ้นมีหีบเวลาลอ เข้าหน้าต่างเวลา เข้าไปแก้ไขเวลา เข้าไปแก้ไขอดีตเนี่ย เข้าไปในประตู๋ เรียกว่าความลับของมิตินี่นะ ย้อนเวลาไป โดยทฤษฎีนะ ศรัทธา เปิ้นว่า โดยทฤษฎีนักวิทยาศาสตร์คิดว่า ถ้าย้อนไปได้เนี่ย ต้องมีเครื่องมือ มีอะหยังสะปะสะเปดตี้จะย้อนไปนะ แต่ความจริงแล้ว ศรัทธา โดยสัจธรรมข้อเท็จจริงความเป๋นจริงนะ มันก็เป๋นแค่หนัง แค่ละคร แค่การ์ตูนนั่นนะ ตี้มันว่าไปเป๋นไปได้นั่นนะ โดยข้อเท็จจริงความเป๋นจริงนั้น มันคงเป๋นไป เป๋นเรื่องยากตี้เฮาจะ เป๋นเรื่องตี้เป๋นไปบ่ได้อะ ศรัทธา ระลึกนึกถึงได้อยู่ แต่ว่าจะกลับไปอยู่ ณ จุดนั้นนี่มันบ่ใจ้เนาะ ทุกสิ่งทุกอย่างนี่มันต้องอยู่ในรูปของข้อเท็จจริงความเป๋นจริง แต่ในนี้เขาก็เยียะดีนะ อย่างตี้ในหนังตี้หันเนี่ย ศรัทธา ย้อนเวลากลับไปแก้ไขอดีตอี้นะ มีบางคนตี้สามารถมองเหตุก๋ารณ์ ฮู้เหตุก๋ารณ์ล่วงหน้าได้ ว่าจะเกิดเหตุก๋ารณ์อย่างอี้อย่างอี้กับคนนี้ ในเวลาเนี้ย แหม 2 ชั่วโมงตังหน้าจะเกิดเหตุก๋ารณ์อย่างอี้ขึ้นกับคนคนนั้น ถึงแก่ชีวิตก็ดี ถึงหยังก็ดี เขาเองหันอย่างอั้นก็พยายามจะเข้าไปแก้ไขปัจจุบันเนี้ย เพื่อจะบ่หื้ออีก 2-3 นาที หรือว่าอีก 1 ชั่วโมงตังหน้านั้น อันตรายเกิดขึ้นกับสังคม กับบ้านเมือง กับคนตี้ตั๋วเองฮัก หรือว่ากับคนอื่นตี้ตั๋วเองได้มีญาณหยั่งฮู้นะ ก็เข้าไปแก้ไข เข้าไปจ้วยเหลือมันได้นะ ศรัทธา อันนี้อย่างกับพระพุทธเจ้า พระพุทธองค์ก็เช่นเดียวกั๋น มีคนถามพระองค์ว่า พระองค์เป๋นผู้ตี้มากบารมีเนี่ย โอ้ เป๋นคนตี้หยั่งฮู้ฟ้าดินไปหมด จะเยียะหยังก็ได้เอียด ทำไมพระองค์บ่สามารถจะไปจ้วยคนตี้ตกตุ๊กข์ได้ยาก คนตี้ลำบากตี้สุดได้นะ พระพุทธองค์ก็ทรงตรัสบอกว่า โอ้ เฮาเป๋นพระพุทธเจ้า ทำอะหยังต่างๆ ได้มากมายก็จริง แต่ว่าจะหื้อไปแก้ไขอดีต แก้ไขกรรม หรือว่าไปทำอะหยังตี้มันมาเกินกว่าความเป๋นพระพุทธเจ้าเป๋นไปบ่ได้นะ อย่างเช่นไปฮับกรรมหื้อว่า เออ อี่แม่ว่าใด เออ ได้โทรหาเมินโทรศัพท์ลูก โอ้ ฟัง เบิ่งทำก็ได้ แต่คราวนี้ก็จะโทรก็บ่ได้นะแก เออ แล้วใดมาเดี๋ยวนี้ ฟังวิทยุอยู่บ่ ฟังแกเรื่องฟังนะเจ้า โอ้ เออ โทรศัพท์บ่ดี บ่าเดี๋ยวนี้ปรับนะ ตะกี้บอกเขาว่าใผโทรก่อนตี้จะเปิดโอกาสหื้อโทรปรับ 100 นะ เดี๋ยวนี้แม่เสียงก็ปรับนะ ปรับก็ได้กัน เออ ปรับแล้ว ปรับ 100 นะ ปรับ 100 เนี่ย เออ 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 นั่นก็ว่าเขาฟังตึงวันก็ลำโทรบ่ได้ นี่ก็ติดกันเองนี่นะ เออ ลูก อี่ป้ออยู่หั้น ซีนเก่าละ ซื้อโทรศัพท์ใหม่ โอ้ อี่ป้ออยู่หั้นน่ะ ฮะ อี่ป้ออยู่ตวยน่ะ ฮะ ฮะ เออ ตี้ละ สบายดีละ เออ สบายดีละ เออ เดี๋ยวเนี่ยกะ กฐินนั้น วันตี้ 8 เนี่ย วันตี้ 8 9 10 11 นี่จะไปอันดอยหล่อ ก็มีเวลาจะแวะไปแอ่วหาเน่อ วันใด เจ้า บ่ฮู้อะ เจ้า บอกเตื้อ เออ ว่างวันใดก็จะไปวันนั้น แล้วก็เอาฮอมกฐินต้านเนี่ย 100 เอาฮอมกฐินเหล้ามณฑาแหม 100 เด้อ ก็ปรับตะกี้แหม 100 เป๋น 300 ฮะ แต่อี้ก่อนนะ แต่อี้ก่อนนะ เออ จะอู้ไปก่อน เจ้า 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 แต่อี้ก็เด้อ ถ้ามาก็มาแวะเด้อ เออ สาธุเจ้า จ้า ไหว้สาเด้อ เจ้า มันบ่ดี โทรศัพท์บ่ดี โทรก็บ่คัดแจ้งแต๊ เออ เอา ปอก่อน เจ้า เจ้า ไหว้สาเด้อ เจ้า ตึงมีคนลึก อี่ป้ออี่แม่ อดเอาเน่อ คนลึกมีกู้ตี้กู้แห่ง อันนี้คนลึกจอมเตา เออ ใค่โทรมาแจ้งตุ๊ลูกเปิ้นว่า เออ อันโทรศัพท์ดี อี้วะ เออ นะ นะ อู้ตะกี้เรื่องของอันพระพุทธเจ้าเนาะ โอ้ นั่นใผนะ ไอ้แม่สีทอนบ่ตัดเตื้อนะ โอ้ บ่หื้อโทรเตื้อนะ เดี๋ยวจะโดนปรับแหมละ เออ ฟังแต่ ฟังแต่ ว่าเดี๋ยวนี้ 15:31 อู้นะ 15:45 เปิ้นนะ ใผโทรมาก่อนนี้ปรับหมดเลยอะ ปรับเลย ปรับคนละ 100 เลยนะ ธรรมะของพระพุทธองค์ ลูกศิษย์ถามพระพุทธองค์ว่า เมื่อท่านเป๋นผู้มีเมตตา เอ๊ะ หยังมาลึกนี่ฮะ อี่แม่เฮานี่ หึ อ่ะ รอสักจ๋ำลำได้กะ ไหว้สาเจ้าท่านมหา ยังได้ เอ๊ะ เออ ลึกน่ะ นี่ปรับเน่อนี่นะ ใผโทรมาก่อน 15 นาฬิกา 45 นาที ปรับคน 100 เดี๋ยวอี่แม่เจอแล้วนี่ ได้เลย เออ ได้เลย เออ เออ ไปก่อนเนี่ย วัดพระบาทอ่ะ ยังบ่ฮู้เตื้อวันตี้ อย่างพวกวันฮือเนี่ย เออ วันตี้ 4 นี่กะ ไปเน่อ ไปแตน ไปกะ ไปแตนเฮากำ เออ ติด ไฟไหม้บ้านหลัง โอ้ มันจะไปไหม้หยังตัดวันนั้นน่ะ ก็ไหม้ตะวา ซื้อตะวา โอ้ บ่เท่าคน โอ้ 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 ยังตั้งโต๊ะตั้งหยังกะว่า เพราะวันตี้ 4 นี่ก็ วันตี้ 5 นี่ก็จะได้มีธรรมะบ้านนี่ โอ้ จะได้ไปเที่ยวหยังโตยแล้ว กะ อ่านว่าเจ้า มีธรรมรักษาอย่างตี้ไปพระบาทอุดมตี้บ้านน่ะท่าน อ๋อ เจ้า เจ้า อ๋อ ธรรมรักษาเปิ้น แล้วโยมแม่ก็ได้ล่องไปละปูนด้วยนะ ไหน ก็ไปวันตี้ 12 แล้วก็ไปวันตี้ 20 ป๋ายนี่โตย โอ้ 2 วันนะ อ่ะ 12 วิทย์ย้อย เจ้า 12 นี่วิทย์ย้อยมันปะกั๋น เพราะว่าเฮาไปเถิงวันตี้ 11 กลับ แล้วท่านจะมาวัดไหน เออ นี่กะไปดอยหล่อหั้นน่ะ เวียนกั๋นอยู่สามสี่วัด วัดครูบาอาจ๋ารย์ตึงนั้นน่ะ จ้ะ เจ้า เจ้า สงสัยได้ปะกั๋นอยู่กับหมู่เนี่ย ได้ปะกั๋น เจ้า เจ้า ปะบ่ปะก็ฮักละ เดี๋ยวนี้เสี้ยงไป 100 ละ กะโทรมาก่อนเวลาเน่อ สาธุนะ เจ้า สาธุ เจ้า สาธุ สาธุ อ่ะ จ้า ศรัทธานี่ บ่าเดี่ยวนี้ เออ มีเป๋นว่ามีคนลึกนักแล้วนี่ สามคนไปแล้ว ได้ 300 ละ กะเขาลึกเนาะ ศรัทธาเนาะ ศรัทธาญาติโยม ตะกี้อู้เถิงหยัง ก็พระพุทธเจ้านะ ธรรมของพระพุทธองค์ ลูกศิษย์ถามพระพุทธองค์ว่า ในเมื่อท่านเป๋นผู้มีเมตตาและอิทธิฤทธิ์มาก แล้วจาใดยังมีคนตี้ลำบากอยู่ ศรัทธา พระพุทธองค์ทรงตอบว่า แม้เฮาจะมีฤทธิ์มาก แต่เฮามีสี่ประก๋านตี้เฮาทำบ่ได้ ดู พระพุทธเจ้าทำได้สี่อย่าง นึ่ง บ่สามารถจะเปลี่ยนแปลงวิบากกรรมได้ ใผสร้างกรรมเอาไว้ บ่มีใผฮับแตนได้ คนนั้นต้องฮับเอง ทำเองก็ต้องฮับเอง ข้อตี้สอง ปัญญา เฮาหื้อใผบ่ได้ หื้อกั๋นบ่ได้ ต้องฝึกฝนเอาเอง ต้องเฮียนฮู้เอาเอง จึงจะได้เกิดปัญญาเอง นี่ ข้อตี้สาม สิ่งตี้พระพุทธเจ้าจ้วยบ่ได้ ความศรีวิไลของธรรมะ บ่สามารถสื่อตางภาษาได้ ความแท้จริงในจักรวาลต้องใจ๊ก๋านปฏิบัติหนทางเดียวเท่านั้นเพื่อพิจารณาความจริง ศรัทธาญาติโยม ธรรมะของพระพุทธเจ้า ก๋านหลุดป๊น ความเป๋นคนตี้มีความสุข อยู่ในวิหารธรรม ผู้บรรลุธรรมโสดา สกิทา อนาคา แล้วก็พระอรหันตาเนี่ย เป๋นสิ่งตี้สื่อสารกั๋นบ่ได้ ภาวะอย่างอี้นะ เป๋นบรรลุเป๋นพระโสดาบัน เปิ้นบอกขั้นต๋อนว่าละอะหยังได้พ่องเนี่ย ศรัทธา แต่ทีนี้ภาวะความเป๋นพระโสดาบันเนี่ย เฮาจะฮู้ได้ต่อเมื่อเฮาไปเถิงจุดนั้น ไปเถิงความเป๋นภาวะนั้น แล้วภาวะนั้นจะอธิบายหื้อใผฟังบ่ได้ เหมือนกับว่า โอ้ กิ๋นอาหารอันนี้อร่อย เอาใส่ปากไปแล้วมันตึงรสชาติมันยัวเอียะ อธิบายหื้อฟังเนี่ย เฮาก็จินตนาก๋ารไปเนี่ย อันนั้นเป๋นแค่จินตนาก๋าร แค่ความนึกคิด แต่ยังบ่ได้สัมผัสรสอร่อยแบบนั้นกำเตื้อ แต่ถ้าเมื่อใดตี้เฮาได้เอาอาหารใส่เข้าปากไปแล้ว เออ เหมือนอย่างอี้นี่ลูก เอ๊ะ ตี้ว่าลำ ลำ ลำเนี่ย ตี้ว่าขม ขม ขม ตี้ว่าหวาน หวาน หวาน นี่เป๋นอย่างอี้ลูก เนี่ย เปิ้นเรียกว่าธรรมะของพระพุทธเจ้านั้นบ่สามารถจะอธิบายภาวะบางสิ่งบางอย่างหื้อคนเข้าใจ๋ แล้วก็สัมผัสสิ่งเหล่านั้นได้ จะสัมผัสได้ก็ต่อเมื่อปฏิบัติ ปฏิบัติด้วยตั๋วเองเท่านั้น เท่ากับว่าพระพุทธเจ้าสอนอย่างใดก็ต๋าม ถ้าคนคนนั้นบ่ปฏิบัติเอาเอง บ่ทำเอาเอง บ่นั่งสมาธิ บ่ภาวนา บ่พิจารณาเอาเอง ก็บ่เข้าเถิงภาวะตี้พระองค์อธิบาย ตี้พระองค์อยากจะหื้อเขาเข้าไปเถิงนั้น นั่น ข้อตี้สี่ คนบ่มีวาสนาตี้ดีกับพระพุทธเจ้านั้น เขาก็บ่ย่อมจะบ่อยากจะฟังจากพระพุทธเจ้า พระพุทธองค์ก็จะโปรดเขาบ่ได้เช่นเดียวกั๋น เปิ้นบอกว่าฝนแม้จะตกทั่วฟ้า ก็ยังบ่เกิดประโยชน์กับหญ้าตี้บ่มีฮาก ศรัทธา อันนี้ชัดเจนนะ ฝนเนี่ยแม้จะตกทั่วฟ้าทั่วแผ่นดิน ก็ยังบ่เกิดประโยชน์กับหญ้าตี้ไร้ราก ฉันใดก็ฉันนั้น พระธรรมแม้จะกว้างใหญ่ไพศาล ก็ยากตี้จะโปรดคนตี้ไร้วาสนา คนตี้บ่สนใจ๋ฟังน้ำฟังธรรม จะไปโปรดเขาอย่างใด ศรัทธาญาติโยม แต่คนตี้เปิ้นสนใจ๋ใส่ใจ๋ฟังน้ำฟังธรรมเนี่ย โอ้ หมุนแก๊กเดียวไปปะธรรมะครั้งเดียว ก็เสพติดตลอดชีวิตไปเลย คนตี้เปิ้นหุมเปิ้นชอบ อาตมาเจอหลายคนนะ ศรัทธา ตี้ไปแอ่วหาญาติโยม ไปปะกั๋นตี้ไหนก็แล้วแต่เนี่ย เปิ้นอู้หื้อฟัง โอ้ ต้านอาจ๋ารย์ข้าเจ้าอะ เออ อันเปิดวิทยุกู้เตื้อฟังเพลงฟังอะหยังไป วันนั้นไปไหลไปปะใส่คลื่น 106.50 โอ้ ได้ยินเสียงธรรมะ ได้ยินเสียงต้านอาจ๋ารย์จัดรายก๋าน ตั้งแต่วันนั้นมา ข้าเจ้าไหลไปกับคลื่นนะ แล้วก็ได้ฟังตี้ครูบาอาจ๋ารย์เปิ้นจัดหลายรูปหลายองค์ ดีใจ๋ปะโท้บ่ะ วันนั้นนี่เปิดวิทยุไปปะใส่ อย่างใดบ่ฮู้ ตั้งแต่วันนั้นมา ข้าเจ้าจ๋นบ่มีเวลาฟังเพลง ไหลวิทยุไปฟังคลื่นธรรมะอย่างเดียวเลยเอง นี่ก็คือสิ่งตี้เปิ้นฮ้องว่ามีวาสนา คนบ่มีวาสนาก็เหมือนกับหญ้าตี้ไร้ฮากอะ ศรัทธา ฝนจะตกทั่วฟ้าอย่างตี้ว่าตะกี้น่ะ น้ำท่วมไปทั่วหมด แต่หญ้ามันบ่มีฮากอะ ศรัทธา มันจะเอาหยังมาดูดมากิ๋น น้ำฝนตี้ตกมานั้น ธรรมะของพระพุทธเจ้า พระธรรมคำสั่งสอนของพระพุทธเจ้าก็เช่นเดียวกั๋น อย่างอาตมาได้บอกกับศรัทธาญาติโยมว่า โอ้ หลายช่องทาง ตี้ศรัทธาตี้สนใจ๋จะฟังน้ำฟังธรรม สนใจ๋เรื่องหยังอี้เต๊อะนะ ในพระพุทธศาสนามีหมด อยากจะสวดมนต์เรื่องนั้นเรื่องนี้ สวดมนต์บ่จ้าง บ่ห่วงต้องห่วง ศรัทธา อ่านหนังสือบ่ได้บ่ต้องห่วง บ่าเดี่ยวนี้ โอ้ ศรัทธาเหย ยูทูบเนี่ย หื้อลูกหลานเปิดหื้อก็ได้ โอ้ บทสวดนั้น วิธีสวดแบบนี้ สวดมนต์แปลเปิ้นสวดอย่างใด อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้าเป็นพระอรหันต์ เปิ้นมีสวดหื้อ เฮาอ่านหนังสือบ่ได้ ฟังตวยเปิ้น สวดตวยเปิ้น กำเดียวก็ได้ บ่าเดี่ยวนี้ซ้ำมีอันเป๋นหยังก็เปิ้นฮ้องว่าเป๋นแฟลชไดรฟ์เนี่ย เสียบวิทยุ เสียบเครื่องเสียงเนี่ย ก็เป๋นบทสวดมนต์นี่นะ ตี้เปิ้นสวดมนต์แปลก็ดี หรือว่าแม้กระทั่งครูบาอาจ๋ารย์เปิ้นเตสน์ แม้กระทั่งเพลงธรรมะอย่างต่างๆ มีปะเลอะปะเต๋อนะ ถ้าเฮาสนใจ๋ธรรมะ สนใจ๋สิ่งดีสิ่งงามแบบนี้ ก็สามารถเข้าไปค้นคว้า เข้าไปฮ่ำไปเฮียนได้ เป๋นยุคตี้เจริญนะศรัทธา ในก๋านตี้จะศึกษาธรรมะของพระพุทธเจ้า ถ้าบ่ไปตี้อื่น ก็เอาแค่เนี้ย เนี่ย แค่ฟังธรรมจากครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านเนี่ย วันนี้ก็ฟังอาตมาภาพ วันพรุ่งนี้ก็ฟังตุ๊ลุงยองเอกอะ วันฮือก็ฟังตุ๊ลุงยอง วันอื่นๆ ก็ฟังครูบาอาจ๋ารย์รูปอื่นๆ แหมหลายรูปหลายองค์ตี้เปิ้นมาจัดรายก๋าน ตั้งต้านพระครูอภิวัฒน์ ต้านพระครูสุเมธธรรมเสวี ครูบาอาจ๋ารย์หลายรูปหลายองค์ตี้เปิ้นจัดรายก๋านในคลื่นสีขาวของเฮา เฮาก็เลือกฟังเอา เลือกเวลาเอา เวลาใดตี้สะดวกสำหรับเฮา ถ้า โอ้ ถ้าเป๋นคนตี้มีเฟซบุ๊กก็ดี มีโทรศัพท์อะศรัทธา เข้าไปหา ไปฟังในเฟซบุ๊กก็ได้ ไปฟังในยูทูบก็ได้ อย่างตี้อาตมาว่านี่ สามารถฟังย้อนหลังได้ตวย อาตมาเวลาจัดรายก๋านก็จะอันนั้นเปิ้นว่าอย่างใด อะหยัง อะหยัง ไหว้สาโทรเข้ามาต้องเสีย ต้องค่าเสียภาษีมูลค่าครั้งละ 100 บาทแหม อัน ป้านายนะ ป้านายเกษณีชัยเทพ อัน สำหรับคนลึกป้านาย แกล้งโยมแม่เขาเนาะ เออ วันหลังจะได้กั๋วกั๋นเนาะ เออ อัน เปิ้นใค่โทรนะ บางคนเนี่ย แต่ถ้าเฮาป่อยแต๊ๆ มันจะ เดี๋ยวคนนั้นก็โทร คนนี้ก็โทร เลยมันเป๋นเรื่องเป๋นราวเละตุ้มเป๊ะไปเลยกั๋นศรัทธาเนาะ ก็ฝากงานบุญหน่อย อ่ะ ชั่วโมงนี้ฝากงานบุญหน่อยกั๋นแล้วกั๋นเนาะ วัดเรา วัดปากตางเจริญของท่านอาจารย์ พระครูอภิวัฒนวิกรม วันตี้ 9 นี้กฐินเนาะศรัทธา วันตี้ 9 กฐิน วัดปากตางเจริญ วันตี้ 10 ก็ วันตี้ 8 ก่อน วันตี้ 8 นี้กฐินวัดม่อนฤๅษี วันตี้ 9 วัดปากตางเจริญ วันตี้ 10 วัดเหล่ามณฑาทิพย์ วันตี้ 11 วัดม่อนห้วยแก้วนะ อาตมาจะไปนอนแฮมจ้วยครูบาอาจารย์วันตี้ 8 วันตี้ 8 ก็จะเดินทาง วันตี้ 7 นะ วันตี้ 7 จะเดินทางไปเถิงดอยหล่อละนะ เถิงเจียงใหม่ละ เถิงดอยหล่อ วันตี้ 7 เสร็จจากแม่วะเด่นชัยก็จะเดินทางเข้าเจียงใหม่ ไปจ้วยงานครูบาอาจารย์เนาะ เปิ้นจ้วยเฮาครั้งนึ่งเนี่ย โอ้ ศรัทธาญาติโยม มันมีความหมาย มีคุณค่าต่องานของเฮา เวลาครูบาอาจารย์เปิ้นมาแผ่บุญหื้อเฮา ต๋อนเปิ้นมีก๋านมีงานเนี่ย ไปจ้วยเปิ้น เล็กๆ น้อยๆ ตี้เอาหื้อ เอาเหลี่ยวเอาแรงไปจ้วยเปิ้น ก็ถือว่าเป๋นบุญเป๋นกุศลของเฮา วันตี้ 10 วันตี้ 8 เนาะ วัดม่อนฤๅษี ก็จะไปเช็คเรื่องอันอาหารตวยกับอันปี้หนานเหลิมว่า ปี๋นี้นี่วันตี้เต้าใดเต้าใดมีใผจองอาหาร วันใดยังขาดเจ้าภาพอยู่ วันใดตี้ยังขาดเจ้าภาพอยู่ ก็จะได้จ้วยกั๋นหาเจ้าภาพอาหารสำหรับเข้าปริวาสตั้งแต่วันตี้ 12 เถิงวันตี้ 22 ตี้วัดม่อนฤๅษีเนาะ ก็อาสาว่าจะไปจ้วยดูแลเรื่องอาหารก๋านกิ๋น จะหาศรัทธาญาติโยมไปร่วมบุญ เป๋นเจ้าภาพภัตตาหารเลี้ยงพระสงฆ์ตี้เปิ้นมาเข้าปริวาส ก็ปี๋นึ่งก็หลายรูปเนาะศรัทธา ปี๋นี้น่าจะเถิงหลักพัน เพราะปี๋ก่อนนี้ยังมีโควิดรบกวนก็เป๋นเกือบพันนะศรัทธา ปี๋นี้น่าจะเถิงหลักพันเนาะ ก็จะไปจ้วยครูบาอาจารย์ จะไปเช็คเรื่องเจ้าภาพอาหารในวันตี้ 8 เนี่ย ตี้วัดม่อนฤๅษี ลวดไปจ้วยงานกฐินเปิ้น วันตี้ 9 ก็วัดปากตางเจริญ วันตี้ 10 วัดเหล่ามณฑาทิพย์ 11 ก็วัดม่อนห้วยแก้วเนาะ ศรัทธาอี่ป้ออี่แม่ ใก้ตี้ไหนไปตี้หั้น กฐินก็มีนักมีหลายลำ ศรัทธาญาติโยมฮอมตี้ละเล็กตี้ละน้อยก็ปอเนาะ ตี้หั้นก็ฮอมเต้าตี้เฮาปอจะฮอมได้นะ ฮอมนักฮอมหลายเดี๋ยวก็ โอ้ นะ สุดท้ายมา ปามีภาระจ๋ำเป๋นก้าอะหยังก้าก็ต้องไปหยิบยืมคนอื่นก็จะลำบากตั๋วเก่า เอาหมอกปอดีปอดีเนาะ อันตี้ปรับตะกี้นั้นยกเลิกนะ เอ้า ได้เวลาหื้อโทรแล้ว 15 นาฬิกา 45 นาที เป้งโทรได้เลย 0808844173 0808844173 อ้าว ศรัทธาญาติโยมคนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ฟังรายก๋านอยู่ อยากจะอู้จ๋า อยากจะสื่อสารหยัง อยากจะแจ้งข่าวงานบุญตี้บ้านของต้านก็ได้เนาะ บ่ปิดกั้น โอ้ บ้านอี่แม่ก็จะวันนั้นวันนี้ บอกได้ บอกวัดเหียนะ สาธุ อ่ะ โทรมาได้ 0808844173 ถ้าตี้จะปรับตะกี้ก็บ่ปรับแล้วเนาะ ตี้โทรมาใหม่ก็ซ้ำฮ้ายก็มีปรับ เจริญปอนแม่ศรีธรป่าไผ่ เจริญปอนอี่แม่ เจ้า สาธุ ได้เบิร์ธเดย์เด้อ วันตี้ 5 นี่นะ เอาเบิร์ธเดย์ไว้ก่อนละเอ้ ปะโธ่ ฮะ เบิร์ธเดย์ไว้ก่อน เผื่อบ่ได้โทร ครับ เอา ร้องเพลงอันแฮปปี้เบิร์ธเดย์ใช่ไหมล่ะ เบิร์ธเดย์ยูยู อย่างละ สาธุ สาธุ เออ อยู่ดีสำบาย ช่วงพ่องกาช่วงนี้ หายใจ๋เป๋นไดพ่อง แฟนน้อยละ เออ แฟนน้อยละ นะ เออ ขอหื้อลูกดีมีสุขเด้อ เอา เช่นเดียวกั๋น ขอหื้อแม่ อายุมั่นยืนยาว เออ เป๋นร่มโพธิ์ร่มไทรหื้อแม่ไปตลอดเด้อ เจ้า ดีแล้ว ดีแล้ว คือมีความสุขความเจริญรุ่งเรืองก้าวหน้า อยู่กับศาสนาทุกๆ นี่เน้อ อ๋อ เจ้า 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 สาธุนะแม่เน้อ เจ้า สาธุ สาธุ จ้ะ สาธุ สาธุ เจ้า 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 อ่ะ ศรัทธาญาติโยม อ้าว ตะกี้ แม่ศรีธรก็เดี๋ยวก่อนเน้อ แม่อุ๊ยอิน อันหยังก่อ เปิ้นโทรมานี่ว่าอันเสียงวิทยุตี้ลำปางบ่ได้ยินอี้นะ เออ เดี๋ยวแป๊บนึ่ง เจริญปอนแม่บัวพัดกุหลาน เจ้า มาหา แม่ เจ้าแม่ นัดลูกเช็ควิทยุหื้อกำละ เขาว่าสายมันหลุดไปอี้น่ะ วันตี้ 10 อะเนาะ กฐินบ้านเนี่ย มันบ้านมาหา อ๋อ บ้านอี่แม่วันตี้ 10 กา ก็ถึงนิมนต์นั่น ด้านมาหามาว่า เออ จะตรงไปวัดดอกบอนทาเหรอ เออ นั่นก็ตรงเป๊ะเลย อี่แม่ อู้ เสียดายต๋า เออ ท่านมาหา ไหนจะนิมนต์มาบ้านเราอีกอะ โอ้ย เอ็นดูต๋า เออ มันเป๋นหยังเนาะแม่เนาะ ไว้งานอื่นเนาะ งาน แต่ก็สะบัดลมอะ อ๋อ เจ้า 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 เออ แม่ไปนอนปู๊นก่ะ เจ้า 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 ว่าขึ้นมาเตรียมครัวกิ๋นเรียบร้อยละ โอ้ เจ้า อนุโมทนาบุญตวยอี่แม่เน้อ ตุ๊ฝากอันแม่จงดีไปละแม่ เจ้า เจ้า สาธุ สาธุ เออ โอ้ มาหา อยู่ดีมีสุขเน้อ มาหาเน้อ สาธุ แม่เหมือนกั๋นเน้อ แม่อยู่ดีมีสุข อายุมั่นขวัญยืน แม่บัวพัดกุหลาน แม่ดวงดีนารัตตะ โอ้ คนญี่ปุ่นนี่อู้ไทยชัดเจน เจ้า โอ้ ดู อู้ไทยจะทอบอะนะ แม่จงดีไปละแม่ เออ คนญี่ปุ่น มาหา อยู่ดีมีสุขเน้อ มาหาเน้อ ไว้เปิดวิทยุแฮงอะ วันตี้ 9 นี่จะตรงกับตึงวัดน้ำรัดเนี่ยแก โอ้ ก็ตรงกับน้ำรัดเก่ากะ ถ้าจะแม่น เอ้า ถ้าจะแม่นอย่างใดอะ ไปวัดอย่างใดบ่ฮู้เรื่อง ฮะ อันนั้นไหนแม่ก็ยังบ่ค่อยฮู้ดีเต้าใด โอ้ ลายลุน่ะ เออ เอา จ้ะ สาธุ เดี๋ยวถ้าไปก่อนเน้อ 8 9 10 มีเวลาวันใดก็ไปกวนใจ๋ปู๊นนะ จ้ะ เจ้า ถ้ามีเวลามาแอ่วหื้อแม่เด้อ เจ้า จะไปกวนใจ๋ปี้น้องน้ำรัดจอมตอง โอ้ เป๋นสังเขาตึงว่ามา เอ๊ะ จะไปอุ้มหลาน เฮาคิดเถิงหลานอะ เจ้า เจ้า สาธุ สาธุเจ้า เจริญปอนอี่แม่ กำแพงหินเมื่อไหร่ แม่นวลยอดคำปัน เจ้า ไหว้สาเจ้า กำแพงหินวันใด ฮะ กำแพงหินตี้ 26 โอ้ 26 ตี้ 7 เจ้า โอ้ 26 ใช่ งานถี่เนาะ โอ้ งานถี่ เสี้ยงเตี้ย ก็เสี้ยงสุดเดือนน่ะ งานน่ะ ตี้แน่นจดอะ เจ้า แต่ว่าแม่ มาห้วยหัวไข่ก่อเจ้า โอ้ ไปอะ ขี้คร้านไปกวนตุ๊ลุงอะ เออ แม่ก็ได้ไป เออ ไป เออ ไปก็จะไปหลู่ไมค์เปิ้นน่ะ กวนเปิ้นน่ะ ไมค์เนาะ เออ เออ มีงานตางเพอย่า อี่แม่ตะวา เออ ถ้ามาฝากกับแป้งเนี่ย จะคือจะสอบอัน หยังอะ ไมค์น่ะกะ เออ เออ สาธุ สาธุ บ่เคยได้อยู่ เขากลับสองอันเลย เออ สาธุ สาธุ เอาแม่เป๋นก๋ำลังใจ๋เน่อ แล้วกาแฟถ้าลูกใก้ๆ ลูกเขาจะตอดกฐินบ้านลูกแม่จะส่งไปเน่อ เจ้า ได้แม่ ดีละ ดีละ จ้ะ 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 จะเอาไว้เลี้ยงเปิ้นตวยเนาะ เจ้า เจ้า จ้ะ สาธุ สาธุ แม่อุ๊ยอิน นี่ โทรเข้ามาสองสาย ตันฮับนี่ วันนี้จะ อ้าว มาแล้ว มาแล้วนะ บ่ยอมกั้นเฮ้ย โทรบ่ได้ฮับกะ เจ้า เอ้า มาแล้ว แจ้งวัน อารมณ์ดี เออ แม่อุ๊ยอิน แม่อุ๊ยฟังบ้านทุ่งเรดิโอ แต่ว่าฟังตุ๊ลุงได้หน้อยเดียวมันดับ เออ วันนี้ยาวแหละ วันนี้ยาวแหละ วันนี้ เออ บ่ใจ้ วิทยุ สถานีเปิ้นชัดบ่ดีนะ แต่ว่า อ๋อ เออ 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 เปิด คนตางเข้ามา 2 โมง 10 เน่อ เออ 2 โมง 10 มากี่หมื่น เออ 10,000 บาทวันเกิดท่านนะเจ้า โอ้ ดีกะ มีอายุมั่นยืนยาว เออ ขอหื้อแม่ เออ อยู่ในศีลกิ๋นในธรรมไปวันๆ จ๋นเป๋นหลวงปู่เน่อ โอ้ ดีกะ ดีกะ เออ มา 100 หื้อกลับไปล้านหนึ่งเน่อ เออ หื้ออี่แม่อยู่ดีมีสุข มั่งมีตุ้นเต๊า อายุ วัณโณ สุขัง พลัง วันเกิดก็หื้ออยู่ดี บ่ต้องกึ๊ดอะหยังละ ภายนอกบ่ต้องกึ๊ดเถิงหา โอ้ เจ้า ขอบคุณ อยู่ภายในละสบายใจ๋ ขอบคุณหลายๆ แม่อุ๊ยก็จะไปดากฐินตี้วัดนี่วันฮือแล้วนะ วันตี้ 4 นี่ โอ้ อนุโมทนา ตี้ 4 ดากฐิน เจ้า สาธุ อายุมั่นขวัญยืนเน่อ อายุมั่นขวัญยืน สาธุ ใส่บาตรหื้อเน่อ สาธุ ใส่บาตรหื้อ เจ้า ใส่บาตรวันเกิดเจ้า เจ้า สาธุเจ้า เออ แม่อุ๊ยอิน โอ้ นี่แฟนตัวยงนี่ ต้องหาเวลาไปแอ่วหาสักเตื้อก่อน เจริญปอนโยมแม่ แม่มะลิวัลย์ พิเคราะห์งาน แม่อาย เจ้า แม่เขาเคยมีสลากแล้ววันตี้ 4 เนี่ยเจ้า โอ้ สลากบ่แล้วเตี้ยกะนี่ ยัง ไปกิ๋นสลากตังปู๊น ถ้าจะม่วนดีเนาะ เออ ก็ม่วนเน่อ เออ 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 ทั้งเวลาช่วงนี้มันติดเนี้ยเนี้ย แต่ไอ้แม่งานกฐินก็นี่ กฐินซ้ำสลากแหมเนาะ เออ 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 แม่เขานะ เออ อันบ้านนอก บ้านใครนอกก็มี บ้านใครในก็มีกฐินเนี่ย เจอสองเด้ง ได้บุญปะเลิกปะเต๋อละกำนี้ อาจ๋ารย์ตี้ไปเข้าปริวาสตวยกั๋นกับเฮาทันแล้ว อาจ๋ารย์หยังก็ อาจ๋ารย์ แม่ของน้องนี่ น้อย อัน ตุ๊น้อย เออ ตุ๊น้อยนะ ตุ๊น้อย เออ สบายดีก่ะท่านอาจ๋ารย์ สบายดีอยู่เจ้า แกมันบิณฑบาตวันพุธอะ ทุกวันพุธอะ เออ บอกเปิ้นจิมถ้าปะกั๋นนะ ท่านอาจ๋ารย์สมชาติ ลำปาง กึ๊ดเติงหาอยู่อี้เน่อ เจ้า เออ ตุ๊ลุงน้อย ตุ๊ปี้น้อย ตึงมีโอกาสไปกราบเปิ้นน่ะ เออ เจ้า เจ้า ถ้าได้มา มาแวะแอ่วเน่อ เออ เจ้า อี่แม่ เจ้า เจ้า ส่งไปแอ่วบนปู๊นนะ เออ ดีก่ะ เนี่ย เจ้า ถ้าปะเปิ้นบอกเปิ้น โยมปิรัตน์พิพันธ์นั่นก่ะ ปิรัตน์พิพันธ์จึงมาส่ง น่ะ แน่นอนน่ะ เจ้นะ เจ้า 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 ไหว้สาเจ้า สาธุแม่ บุญฮักษาแม่เจ้า เจ้า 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 ไหว้สาเจ้า เจริญปอนโยมแม่ วันพูกไปแอ่วอยุธยาตวยกั๋นก่อ ไม่ไป โอ้ จะได้ไปสืบชะตาวัดสวนดอกวันตี้ 4 โอ้ ว่าจะไปปาไปเตะหัวเข่าอยุธยา เป๋นว่าบ่ไปแหมเนาะ ไปเถิงอยุธยาจะปาอี่แม่เตะหัวเข่าอี้น่ะ เออ อี่แม่บ่ ไป ไปสวนดอกห้าคน ไปโดยป้อดมเขาก่ะ โอ้ เจ้าแม่ มันได้ชวนกั๋นไว้ก่อนแล้วเหรอ อันนั้นมาทีหลังนี่จ้ะ เออ ก็มันนั่นไก๋ก็อิดนำไป เดินทางไก๋ คนเฒ่ามันนั่น สมบุกสมบันแก่บ่ไหว แม่เดี๋ยวมายุบแอมแหบ ได้ไปทำบุญน่ะ เออ ถ้าใก้ๆ แถวบ้านเฮานี่กั๋น ขอหื้อเดินทางปลอดภัยเน่อ เจ้า อี่แม่ บุญฮักษาอี่แม่เหมือนกั๋น หื้อแม่อยู่ดีมีสุขเน่อ สาธุคนเลย คลื่นสีขาวเฮาอยู่ดีมีสุขทุกคน เจ้า สาธุ เดือนนี้เป๋นเดือนบุญเนาะ ฮะ เดือนนี้เป๋นเดือนบุญ เออ เอา นั่นก่ะ ติ๊กๆ เดือนบุญ เอาหั้นหน่อยนี่หน่อยก่ะ สั่งสมไปทีละนิดทีละหน่อยเนาะแม่เนาะ เจ้า เออ นะ ดีละ ดีละ เอา โอกาส ไว้เหมือน เอาไว้เหมือนเฮาอยู่ ลมหายใจ๋เฮามีเนี่ย เอาติ๊กๆ เจ้า อี่แม่ทำไป สตางค์อยู่ในกระเป๋าก็เป๋นกระดาษ เอามาทำบุญ เอามาซื้อของก็มีคุณค่า มีราคาเนาะ เจ้า เจ้า สาธุเน่อแม่เน่อ บุญฮักษา ขอแม่อยู่ดีมีสุขเจ้า เจ้า แม่จันทร์เรือนใส เจ้า โยมแม่เนาะ มหาอุบาสิกาผู้อุปัฏฐากเครือข่ายคลื่นสีขาวนะ อุปัฏฐากครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม จ้วยเหลือดูแลหลายๆ อย่าง เป๋นแม่อีกคนนึ่งของต้านอาจ๋ารย์ศรัทธา ก็เท่ากับว่าเป๋นแม่ของพระลูกพระหลานอีกหลายรูปหลายองค์ อี่แม่เปิ้นก็ไปเลี้ยงอาหารเพลตี้วัดปากตางเจริญทุกเดือนนะศรัทธา แล้วก็ไปสนับสนุนก้าน้ำก้าไฟก้าอินเทอร์เน็ตทุกเดือนเหมือนกั๋น กับอันกลุ่มญาติธรรมของเปิ้น มีหลายต้านหลายคนตวย คุณโยมกนกพิชัยนาตางเมืองฝาง ก็ร่วมบุญเป๋นก้าน้ำก้าไฟก้าอินเทอร์เน็ตของวัดปากตางเจริญ แล้วก็ของคลื่นสีขาวเฮาตวย ก็จ้วยกั๋นคนละเล็กละน้อย ศรัทธาญาติโยม ครูบาอาจ๋ารย์จัดรายก๋านนี่ก็บ่ใจ้ว่า โอ้ มีรายได้อะหยังจากก๋านจัดรายก๋าน จัดฟรีตึงนั้นน่ะ อุปกรณ์เครื่องไม้เครื่องมือ ก้าน้ำก้าไฟก้าอินเทอร์เน็ตนี่ก็ต้องออกเองออกคนเดียวนี่ อย่างของอาตมานี่ก็คนเดียวหมดอะนะ แต่ก็เป๋นปัจจัย เป๋นสตางค์ตี้ศรัทธาญาติโยมปะตี้ไหน โอ้ ฮอมต๋ามอัธยาศัย ก็กุ้มก้าไฟไปอัธยาศัยก้าไฟ ก้าอินเทอร์เน็ต บางเตื้อก็ต้องไปเปลี่ยนแอมป์ บรรลุก็ต้องไปเปลี่ยนการ์ด ซาวด์การ์ด ก้าเปลี่ยน ไปเติมลิงก์ จ่ายก้าเติมลิงก์ ลิงก์ตี้จัดรายก๋านก็จ่ายเป๋นปี๋ นี่ศรัทธา มีแต่ก้าใจ๊จ่ายตึงนั้น ก็ดีว่าศรัทธาเข้าใจ๋ ไปตี้ไหนซองขาวตึงปิววุ่นๆ อะเนาะ สิบ ซาว ร้อย เปิ้นก็หื้อฮอมมาเป๋นก้าน้ำก้าไฟเน่อ ต้านอาจ๋ารย์ อี่แม่ฟังมาเมินแล้วอี้นะ นี่ก็เป๋นบุญเน่อ ศรัทธาป้อแม่ตังหลาย ก๋านเผยแผ่พระธรรมคำสั่งสอนของพระพุทธเจ้านั้น ถ้าจะเตียวไปกู้บ้านกู้จองไปเตศน์เนี่ย บางเตื้อมันบ่ใจ้กาละ มันบ่ใจ้เวลา ก็บ่มีใผได้ฟังน้ำฟังธรรม แต่เฮาจัดตางวิทยุนี่นะ ศรัทธามันสะดวก บ่ต้องเตียว บ่ต้องไป นั่งอยู่กับตี้นี่ นั่งอู้นั่งจ๋า นำสิ่งดีๆ มาแบ่งปัน ศรัทธาเปิ้นก็ฟังไปต๋ามนั้นเนาะ เจริญ เจ้า ท่านอาจารย์เจ้า โอ้ แม่แสงทอง ภูเวียงนี่ฟังได้อย่างใดนี่ ใจ้ ท่านตั๊กผิดตลอดเลย เอ้า บ่เปลี่ยนตำเดียวกา เข้าแหมแล้วนี่ อย่างใดนี่ สมชาตินี่ ลึกขนาดสมชาตินี่ ประพันธ์เจ้าท่าน แม่หยังก็ ประพันธ์สมมั่ง โอ้ เจ้า ประพันธ์สมมั่งนี่ โอ้ ไม่ได้ก็เป๋นแม่แสงทองแต๊เป๋นเรื่อง แล้วแต่ แล้วอี่น้องเป๋นใดพ่อง แม่ประพันธ์ อี่หล้าไปโฮงเฮียนหรือยัง ไปโฮงเฮียนเจ้า โฮงเฮียนเปิดได้สัก 2-3 วันแล้วเจ้าท่าน โอ้ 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 เปิดแล้วเนาะ เจ้า เปิดแล้วเจ้า ไปส่งก่อนี่ ก็ว่ารถฮับ เป๋นวันเจ้า กะเดียววันสักใก้จะ 5 โมงนี่ไปฮับแล้วเจ้าท่าน ดีละ ดีละ โอ้ จะติดกั๋นปานใดนี่ หื้อกูนี่นะ ฮะ เปิ้นอัน เปิ้นจะสอบวันตี้ 10 ป๋ายนี่ก็จะไปสอบเข้า ม.1 แล้วเจ้า โอ้ ดีใจ๋ ถ้าเข้า ม.1 เข้าไหน ฝางนี่กา ถ้าฝางเฮาก็โฮงเฮียนบ้านเฮาอยู่เจ้า รังสีเจ้า โอ้ โอ้ แต่ เจ้า เจ้า เปิ้นสอบตี้เจียงใหม่ตวยนะเจ้า อ๋อ ถ้าได้ปู๊นจ๋ำเป๋นหนีไปตวยหลานนี่ หึ ไปไปมาๆ อยู่เจ้าท่าน อ๋อ เจ้า อ่ะ ว่าไปต๋ามนั้นเนาะแม่เนาะ เจ้า เจ้า ฟังอยู่นะเจ้า สาธุ อ่ะ แม่ประพันธ์สมมั่ง อนุโมทนาบุญ ขอบคุณแม่เนาะ เจ้า สาธุเจ้าท่าน สาธุ อ้าว ก็ขอฟักเบรกสักกำเนาะศรัทธา กะเดี๋ยวชั่วโมงตี้สองจะได้มาเจอกั๋น เอ้า ต๋อนนี้อย่างใดดี ฮับก่อน เอ้า แม่เบญจมาศจากเจ็ดยอด ไหว้สาเจ้าพระครูเจ้า บ่ใจ้พระครู พระมหาสมชาติบ่ได้เนี่ย ยังบ่ได้เป๋นพระครูจ้ะ อ๋อ จ้ะ อ๋อ เจ้าอี่แม่ ฟังมหาทุกครั้งนะ ฟังม่วน เจ้า โอ้ ม่วนดีเนาะ อู้เล่นอู้หัวไปพ่อง อู้แต๊พ่อง อย่าอ้ากั๋นเนาะ เจ้า แล้วแม่สบายดีกา สบายดีเจ้า เออ กฐินวัดเมื่อใด บ้านอี่แม่มีกฐินก่อ กฐินวัดอี่แม่มีวันใด อ๋อ ยัง ก็ยังบ่ฮู้เลยเจ้า เออ เซาะสามัคคีไปจ้วยตุ๊ลุงเหียเนาะ เจ้า สาธุ ไหว้สาเจ้า สาธุ สาธุ เอ้า ศรัทธาญาติโยมทุกสาย ขออนุญาตพักสายพักเสียงกำเนาะ ก็เดี๋ยวก่อยปบปะกั๋นในช่วงต่อไปอีก 1 ชั่วโมง ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อ้าว ธรรมะสวัสดี สวัสดียามบ่าย ศรัทธาเฒ่าแก่ อี่ป้ออี่แม่ตังหลาย ชั่วโมงตี้สองปบปะกั๋นต่อเนาะ ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชาเนาะ ออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของท่านอาจารย์พระครูอภิวัฒนวิกรม ท่านอาจารย์ได้เมตตาเชื่อมสัญญาณ เกาะสัญญาณส่งไปในสถานีปลายทางหลายสถานีพร้อมกั๋นในขณะนี้นะ ตี้ตางเจียงใหม่ก็มีวัดฝายหิน ตางลำปางก็ 106.50 เมกะเฮิรตซ์ วัดบุญญาวาสวิหารนะ ออกอากาศเชื่อมสัญญาณกั๋นอยู่เนาะ ก็ขอขอบคุณทุกคลื่น ทุกสถานี เจ้าหน้าตี้สถานี ป้อเลี้ยงเอียงคำ เจ้าของสถานี ผู้จัดก๋านสถานีเนาะ ทุกเครือข่าย ทุกสถานีตี้ได้เชื่อมสัญญาณอยู่ในขณะนี้ ขอบุญกุศลจงปกปักฮักษาปกป้องคุ้มครองเจ้าของสถานี เจ้าหน้าตี้สถานี ผู้สถานี ผู้มีส่วนเกี่ยวข้องทุกท่านทุกคน หื้ออยู่ดีมีสุขโดยธรรมะของพระพุทธเจ้า ตี้ได้นำเสนอผ่านตางรายก๋านออกไปสู่ศรัทธาญาติโยม ด้วยสถานีของท่านทั้งหลาย ได้ร่วมด้วยจ้วยกั๋นเอื้อเฟื้อเผื่อแผ่ หื้อก๋านเผยแผ่กระจายไปทั่วทุกภูมิภาค ก็ขอหื้อท่านทั้งหลายนั้นตี้ทำหน้าตี้ร่วมกั๋นอยู่ตรงนี้ เป๋นผู้ตี้มั่งมูลตุ้นเต๊า สุขภาพพลานามัยสมบูรณ์แข็งแรง มีสติปัญญาฉลาดเฉียบแหลม ทุกภพทุกจาติตี้เกิดมา ได้ฟังแต่สิ่งดีๆ ได้ยินแต่สิ่งดีๆ ได้อยู่กับคนดีๆ ได้สื่อสาร ได้ปบปะกับคนดีๆ ตังหลาย อยู่ตลอดทุกภพทุกจาติ ได้ขอหื้อเป๋นผู้มั่งมูลไปโดยทรัพย์สินสลิงคาร ทุกอย่างทุกประก๋านเปียบพร้อมบริบูรณ์เน่อ อ่ะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ปบปะกั๋นในชั่วโมงตี้สอง อย่างตี้นำแจ้งกับอี่ป้ออี่แม่วันนี้ หลายท่านตี้เป๋นแฟนรายก๋านของท่านอาจ๋ารย์อาตมา อาจ๋ารย์พระครูสิริธรรมบัณฑิตเนาะ ซึ่งท่านอาจ๋ารย์นั้นทำหน้าตี้หลายอย่างเน่อ ศรัทธา เป๋นอาจ๋ารย์ประจ๋ำภาควิชารัฐศาสตร์ โดยสอนหนังสือ สอนนิสิตนักศึกษาตี้วิทยาลัยสงฆ์นครลำปางตวย แล้วก็ทำหน้าตี้เป๋นรองผู้อำนวยก๋านฝ่ายวิชาก๋านนะ ของวิทยาลัยสงฆ์นครลำปาง วันนี้ท่านอาจ๋ารย์ได้รับมอบหมายจากตาง ผอ. วิทยาลัยสงฆ์นครลำปาง ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ไปประชุมแตนท่าน ผอ. ตี้จังหวัดนครปฐมนะ ก็อยู่ในช่วงของก๋านประชุมสัมมนาทางวิชาก๋านของสภามหาวิทยาลัยอยู่ บ่สามารถจะเข้ามาจัดรายก๋านในวันนี้ได้ ก็ฝากรายก๋านไว้ตี้อาตมา ท่านอาจ๋ารย์มหาจ้วยจิมเน่อ อี้นะ ก็ขอขอบคุณท่านอาจ๋ารย์ตี้ไว้วางใจ๋มอบหมายภาระหน้าตี้ตรงนี้มา ท่านอาจ๋ารย์ก็แจ้งบอกมาเนาะ ในช่องสนทนาส่วนตั๋ว หรือว่าตางช่องแชทของท่านอาจ๋ารย์มาว่าในเดือนพฤศจิกานี้ วันตี้ 26 เนาะ ตี้วัดของท่านอาจ๋ารย์ก็จะมีก๋านทอดกฐิน เป๋นกฐินสามัคคี จื้อว่าร่มบุญสามัคคีประจ๋ำปี๋ 2566 ซึ่งก็นำโดยเจ้าภาพผู้ปวารณากฐินวัดมิ่งเมืองมูล คือคุณตาน้อยชัยยา พร้อมกับลูกหลานของเปิ้น ก๋ำหนดทอดกฐินในวันตี้ 26 พฤศจิกายน 2566 ณ วัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง เวลา 9.30 นาฬิกา ติดต่อสอบถามร่มบุญ หรือว่าเป๋นเจ้าภาพโรงทานได้ตี้พระครูสิริธรรมบัณฑิตเจ้าอาวาส เบอร์โทรศัพท์ของท่านอาจ๋ารย์ 064 949 5999 064-949-5999 เนาะ ศรัทธา 064-949-5999 สามารถร่วมบุญผ่านตางธนาคารกรุงไทยสาขาประตู๋ชัย จื้อบัญชีวัดมิ่งเมืองมูล เลขตี้บัญชี 5360861738 เลขตี้บัญชี 5360861738 เลขตี้บัญชีวัดมิ่งเมืองมูล ธนาคารกรุงไทย ศรัทธา 5360861738 ศรัทธาญาติโยมสามารถร่วมบุญกฐินกับท่านอาจ๋ารย์ได้ เป๋นเจ้าภาพร่วมบุญนะ เปิ้นจะมีร่มแล้วก็ปัจจัยติดอยู่ในร่มหั้นนะ เปิ้นจึงเรียกว่าร่มบุญนะ ศรัทธา เจ้าภาพร่วมบุญ 1,000 บาทขึ้นไป รับวัตถุมงคลพระหลวงพ่อโสธร ชุบทองลงยาเป๋นตี้ระลึกนะ เจ้าภาพร่วมบุญ 500 บาทขึ้นไป รับวัตถุมงคลหลวงพ่อโสธรสามกษัตริย์เป๋นตี้ระลึก ฝากประชาสัมพันธ์จิ่มเน่อครับ ประชาสัมพันธ์หื้อท่านอาจ๋ารย์แล้วเน่อ ท่านอาจ๋ารย์ก็ไปพัฒนาวัดมิ่งเมืองมูลจากตี้ โอ้ ศรัทธาญาติโยมเป๋นวัดน้อยๆ มีตี้ดินบ่นักบ่หนา พอๆ กับวัดอันบ้านกิ่วอะ ตี้ดินบ่กว้างเต้าใด พอท่านอาจ๋ารย์ไปอยู่ตี้หั้นเนาะ ก็ได้ไปพัฒนาหลายอย่าง ไปสร้างพระพุทธรูป พระพุทธรูปจักรพรรดิเนาะ ตี้วัดมิ่งเมืองมูล โอ้ องค์ใหญ่ ถ้าเดินทางผ่านไปถนนสายลำปางงาว ลำปางพะเยาเนี่ย ศรัทธา ก็จะหันตระหง่านอยู่ตี้หน้าวัดมิ่งเมืองมูล ไปผ่อตางใดก็หันนะ หน้าราชมงคลล้านนาเนาะ ตี้ปากตางเข้าก็ติดกับวัดมิ่งเมืองมูลหั้นนะ ศรัทธา ราชมงคลล้านนา ก็เป๋นวัดตี้ได้รับก๋านพัฒนานะ โดยท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ได้พัฒนามาหลายปี๋แล้ว ศรัทธา เปิ้นก็ได้ซื้อตี้ขยายตี้เนาะ ตี้มีอยู่ติดกับวัดหั้นนะ เปิ้นก็ขยายตี้ออกไปเพื่อจะทำเป๋นตี้ประชุม หอประชุมของปี้น้องจาวบ้าน เป๋นสาธารณประโยชน์หื้อจาวบ้านได้ใจ๊ ต๋อนนี้ก็ทราบว่าจะทำศาลาก๋านเปรียญ ตี้บ่าก่อนนี้ตรงนั้นเป๋น ฮู้สึกว่าจะเป๋นอาคารเรียนของโรงเรียน แต่ว่าขณะนี้เนี่ยได้เป๋นมอบหื้อเป๋นของวัดแล้ว ก็จะใจ๊โครงสร้างเดิม แต่จะปรับปรุงหื้อเป๋นศาลาก๋านเปรียญ ก็คงจะ กฐินตี้ได้คราวนี้ก็คงจะเอาไปสมทบในก๋านบูรณะสร้างศาลาก๋านเปรียญ และก็เสนาสนะต่างๆ ในวัดมิ่งเมืองมูลต่อไป ของท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิตเนาะ เป๋นรายก๋านของเปิ้นเข้ามาก็แจ้งข่าวหื้อเปิ้นเหียกำ ถ้าเปิ้นได้อยู่ในรายก๋านเปิ้นก็จะได้อู้คนเดียว อันนี้เปิ้นบ่อยู่ เปิ้นเป๋นรายก๋านของเปิ้นก็แจ้งหื้อเปิ้นเหียกำเนาะ ศรัทธา เอาละ ศรัทธา ข่าวสารงานบุญเดี๋ยวพับไว้ก่อน ก่อยว่ากั๋นต๋อนท้ายๆ ก็แล้วกั๋น เดี๋ยวจะเอามาแจ้งหื้อศรัทธาญาติโยมได้รับทราบ วันนี้อยากจะนำเรื่องดีๆ ก๋านทำบุญสุนทรทาน ศรัทธาญาติโยม หลายคนในปัจจุบันนี้ ทำอะหยังบอกว่า เอาง่ายๆ สบายๆ บ่ต้องกึ๊ดนัก เอาสะดวก เอาง่ายๆ นี่นะ สังฆทาน เนี่ย ทำพิธีตางศาสนาอะหยังต่างๆ เนี่ย จะอู้กั๋นเสมอว่าเอาง่ายๆ บ่ต้องจัด บ่ต้องเตรียมอะ โอ้ บ่าเดี่ยวนี้ร้านสังฆภัณฑ์ปะเลอะปะเต๋อบ้านเฮาหั้นก็มีน้ำคุนะ น้ำคุเหลียงติ้วมาเลย เปิ้นใส่หั้นพร้อมหมด บ่ต้องดาหยังอะ เอาถุงหิ้วมัดห้อยเหีย เอาข้าวเข้าใส่เหีย ข้าวต้มเข้าใส่เหีย เอากับข้าวเข้าใส่เหีย เอาก้วยเข้าใส่เหีย จบแล้ว เป๋นสังฆทานเอามาตานได้แล้ว บ่ต้องไปเยียะ บ่ต้องไปเตรียมคนเดียว ซึ่งบ่าก่อนนั้นนะ ศรัทธาคนเฒ่าคนแก่ อี่ป้ออี่แม่คนเฒ่า ปู่ย่าตายายของเฮาเนี่ย โอ้ เวลาจะมีงานเปิ้นเตรียมสำรับสำรองใส่ก๋วยใส่ซ้า เตรียมกั๋นเอง เป๋นผักผลไม้ เป๋นของกิ๋นได้ เป๋นของดี เป๋นของมีราคา เป๋นของมีค่า เป๋นของตี้จัดเตรียมโดยมือของศรัทธาเอง แต่บ่าเดี่ยวนี้บ่เตรียมหยังสักอย่าง เอาสตางค์ตะล่อนตะล่อนไปจ่งตี้ร้านขายสังฆภัณฑ์ ไปหิ้วน้ำคุ ไปติ้วน้ำคุมา เอามาเป๋นสังฆทาน โอ้ น้ำคุเปิ้นก็แป๋งงาม ศรัทธา เป๋นแป๋งงาม ซุ่มนั่นน่ะ ของอยู่ตังในนั่นน่ะ โอ้ ซุ่มเลย ยกขึ้นมาเบาต้องย่อง โห มันซุ่มนี่มันยังได้ว่าเบาต้องย่อง ไปแกะผ่อตังในน่ะ ศรัทธา โอ้ เอากระดาษ เอาอะหยังไปยัดใส่ตังในเต๋มคุนะ แล้วเอาของหมู่นั้นยองปากคุ แล้วเอาอันพลาสติกหุ้มเหีย เอาสวยเข้าปักเหีย บ่อั้นน่ะ ศรัทธา ของตี้อยู่ในอันถังสีเหลืองหั้นนะ ราคาบ่เถิง 30 ด้วยซ้ำไป แต่เปิ้นขาย 100 200 เปิ้นบางเตื้อ 199 เนี่ย ศรัทธา มันค้ากำไรบางเตื้อก็บ่ได้ว่าหื้อใผนะ ลองไปคำนวณผ่อเต๊อะ ถ้ามันคุ้มทุนก็ดี แต่ถ้ามันบ่คุ้มทุนก็กึ๊ดเอาคนเดียว ศรัทธาญาติโยม พระสงฆ์องค์สังฆเจ้า ครูบาอาจ๋ารย์ก็บอก โอ้ จะว่าจะใดนะ ไปฮับกิ๋นฮับตาน เปิ้นบอกอย่างใดก็อย่างอั้นน่ะนะ เออ มีตุ๊เจ้ามาหานี่ ขออนุญาตกำเน่อ ศรัทธา เผื่อเปิ้นมีอะหยังมาแจ้งเนาะ แป๊บนึ่งเนาะ ถามเปิ้นอย่างนี้ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชี น้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ต้านอาจ๋ารย์มาแจ้งบอกว่า รถมาฮับแล้วเน่อ ต้านอาจ๋ารย์ว่าอั้นเนาะ รถมาฮับก็บอกว่า ขยับเวลาไปสักอัน 4 โมงเกิ่งก็แล้วกั๋น เดี๋ยวช่วง 4 โมงเกิ่งนี้จะเอาเป๋นธรรมพื้นเมืองของหลวงป้อต้านพระครูอุดมศิริทัศน์ ซึ่งเป๋นครูบาอาจ๋ารย์ของต้านพระครูสิริธรรมบัณฑิต และของอาตมาภาพตวย หลวงป้อเปิ้นเตสน์ธรรมพื้นเมืองกู้เตื้อนั้น ถ้าต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิตเข้ารายก๋านบ่ตัน ในช่วงใดเปิ้นก็จะเอาธรรมะพื้นเมืองของหลวงป้อมาเข้ารายก๋านมาเตสน์แตนเนาะ วันนี้อาตมาก็ขออนุญาตเนาะศรัทธา ก็เดี๋ยว 4 โมงเกิ่งเป๋นต้นไปจะหื้อศรัทธาได้ฟังธรรมพื้นเมืองจากหลวงป้อพระครูอุดมศิริทัศน์แหม 30 นาที ช่วงนี้ก็คงจะแจ้งหื้อศรัทธาญาติโยมได้รับทราบว่า 16 นาฬิกา 30 นาที อาตมาจะต้องลารายก๋านไปก่อน แต่ว่าจะมีธรรมะพื้นเมืองของหลวงป้อพระครูอุดมศิริทัศน์ต่อจากนี้อยู่เนาะ ส่วนต๋อนค่ำยามแลงก็ปบปะกับอาตมาภาพตี้ 106.50 เมกะเฮิรตซ์ เวลา 19 นาฬิกาเถิง 20 นาฬิกาเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็ขอบคุณทุกท่านตี้ติดต๋าม ตะกี้ได้อู้เถิงเนาะ ยังบ่สรุปกำต๋า อู้เถิงเรื่องของสังฆภัณฑ์อะหยังต่างๆ ตี้สังฆทาน ศรัทธามีงานบุญงานกุศลหยังต่างๆ บ่าเดี่ยวนี้บ่ได้ดาคนเดียวเหียละ ก็เลยก๋ายเป๋นว่าไปหันความสะดวกเนาะ สะดวกสบาย ไปซื้อของตี้ร้านตี้เปิ้นทำขายนะ บางครั้งบางทีศรัทธาญาติโยมเอามาเต ผ่อของตังในนี่ส่วนใหญ่นะ ก็จะหมดอายุแล้วตังนั้น จะมาหมดอายุเมื่อใดก็บ่ฮู้นะศรัทธา มาหมดอายุตี้ร้านหั้นก็ว่าอย่างใดก็บ่ฮู้ มาเถิงตี้วัดนี่มันก็ไปเตผ่อแล้วก็ โอ้ บ่ค่อยดีใจ๋อะศรัทธา เอาน้ำเข้าใส่อะ น้ำหนักตี้ใส่คือน้ำขวดอันสมัยก่อนเนี่ยเนาะ เอาน้ำเข้าใส่แล้วก็ผงซักผ้าใส่เหีย อะหยังเข้าใส่ กระดาษทิชชู่เข้าใส่เข้าไป น้ำกับอันผงซักผ้ามันอยู่ตวยกั๋นหั้น มันอยู่ตังในหั้นเนี่ย โอ้ ศรัทธา น้ำนี่กิ๋นบ่ได้ ขนาดเอามาต้มแล้วยังสาบกลิ่นผงซักผ้าอยู่นะ ก็เท่ากับว่าสังฆทานตี้เฮาไปซื้อเอามาตี้เฮาว่าง่ายๆ นั้นนะ ประโยชน์ในก๋านใจ๊สอยมันมีน้อยศรัทธา แทบจะบ่ได้ประโยชน์หยังนัก เอาไปก๋องตี้วัดตี้วา เดี๋ยวศรัทธาก็ไปปู๋จามา เอามาออกอันอะหยังก๊อกกาชาด ออกอันอะหยังต่างๆ ไปนะ ไปจับอันรางวัล ไปจับรางวัลหยังต่างๆ เนี่ย มัจฉากาชาดหยังไปอะ เป๋นสอยดงสอยดาวไป เอาน้ำคุไปแจกกั๋น ก็มีน้ำคุ มีกระดาษทิชชู่ สมุดนี่เขียนป้อบ่ได้อะ ข้อของตี้เอาไปใส่ล้วนแต่เป๋นของตี้อันบ่ค่อยมีคุณภาพเนาะ อันนี้นะ ตี้หันนะศรัทธา ตี้หันแล้วก็ตี้มีประสบก๋ารณ์ตรงเนี่ย บางตี้บางแห่งนะ เปิ้นก็ทำเอง ทำเองนี่โอเคอยู่ ไปซื้อของมาจัดมาใส่แบบนั้นอะ แต่ว่าเปิ้นซื้อมาจัดคนเดียว ก็ได้ของตี้มีคุณภาพ ได้ของตี้ใจ๊ได้ สังฆทานต่างๆ เฮาเอามาหื้อตานพระภิกษุสงฆ์ตังหลาย ด้วยความปรารถนาว่าจะส่งบุญตานเนี้ยไปหื้อป้อหื้อแม่เฮา ตี้เฮาอุทิศไปหื้อเปิ้น ศรัทธา เมื่อเฮาจะตานไปหื้อป้อหื้อแม่หื้อเปิ้น คนตี้ล่วงลับไปแล้ว เฮาต้องก๋านตานของดีๆ เฮาต้องก๋านตานของดีๆ ตานของตี้มันใจ๊ได้ ตานของตี้มันกิ๋นได้ แต่เฮาไปซื้อของอย่างอั้นเนี่ย คุณภาพอย่างตี้อาตมาว่านั้น มันกิ๋นบ่ได้ มันใจ๊บ่ดีเนี่ย แล้วบุญกุศลตี้จะส่งไปหื้อป้อหื้อแม่เฮาเนี่ย มันก๋ายเป๋นของตี้มันบ่เต๋มร้อยอะ ศรัทธาญาติโยมกึ๊ดว่าอย่างใด เฮาพึงพอใจ๋จะทำแบบนั้นแล้วกา จะเอาง่ายๆ ง่ายๆ ง่ายๆ อย่างตี้เฮาว่านั้นกา เฮาบ่ยอมแก้ไขหยัง แล้วก็ในกำว่าง่ายของเฮาหั้นน่ะ เฮาก็ไปเสียเปรียบตางก๋านค้ากับเปิ้น ถ้าศรัทธาซื้อมาโดยราคาเต้าอั้นนะศรัทธา โดยสตางค์ตี้ไปซื้อปู๋จาอันสำรับสังฆทานมานี่นะ สมมุติว่า 199 นี่นะ เอาตังค์ 199 ไปซื้อของซื้อหยังมาใส่ เอาใส่ในถุงกระดาษกาอะหยังกาเนี่ย ยังจะมีคุณค่ากว่าแบบนั้น มันได้ใจ๊ประโยชน์ ของดีๆ ใส่เข้าไป ใส่เข้าไป พระสงฆ์องค์สังฆเจ้าเปิ้นเอาไปใจ๊ประโยชน์ได้ หรือว่าแม้กระทั่งเอาไปมอบหื้อคนลำบากยากจ๋นก็เอาไปใจ๊ประโยชน์ได้ แต่ของตี้อาตมาว่าเนี่ย โอ้ บางทีสังฆทานบางอย่างเอาไปมอบหื้อคนอื่นเปิ้นยังบ่อยากได้เลย แล้วก็บ่กล้ามอบพร้อม บางอย่างนี่หมดอายุไปแล้ว นมนี่หมดอายุบ่ฮู้เต้าใดแล้วศรัทธา แต่ว่าก็ยังอยู่ในถังหั้นอยู่เนี่ย เป๋นสังฆทานเนี่ย เป๋นสิ่งตี้น่ากึ๊ดเหมือนกั๋นนะเนาะ ศรัทธาญาติโยม ฉะนั้นเนี่ย ถ้าจะทำบุญทำทานก็ขอหื้อมีความละเอียดละออ จริงๆ แล้วจะมีเวลาแหม 30 นาที ถ้าบ่ต้องไปกิจตี้ศรัทธาญาติโยมเปิ้นนิมนต์หมดแลงนี้นะ ก็จะได้อู้เรื่องของทาน ในก๋านทำทานเนี่ย มีพราหมณ์คนนึ่งผู้เป๋นผู้หื้อทานโดยความตั้งใจ๋ เถิงความ เรื่องพราหมณ์ผู้หื้อของเลิศห้าอย่าง แต่ว่าวันนี้มัน เวลามันถูกล็อกไปเหียแล้วศรัทธา 30 นาทีตังหน้าตี้จะนำเสนอเรื่องนี้เลยบ่มีโอกาสได้อู้กั๋น เอาไว้เป๋นโอกาสหน้ากั๋นแล้วกั๋น จะนำเรื่องราวของพราหมณ์ผู้หื้อของตี้เป๋นเลิศห้าอย่าง ศรัทธาญาติโยม เพื่อจะประกอบก๋านทำบุญทำตานของคนเฮาในสมัยนี้ เพื่อจะหื้อมันเกิดบุญเกิดกุศลนักขึ้น ทานข้าวของอย่างต่างๆ ตี้เฮาถวายพระสงฆ์องค์สังฆเจ้า บ่จ๋ำเป๋นว่าจะต้องมีค่ามีราคามากมายมหาศาลหยังอะศรัทธา บ่จ๋ำเป๋นจะต้องเอารูปแบบแบบนั้นแบบนี้มาเป๋นสังฆทาน เฮาไปเจอแต่สิ่งลวงหลอกหลอกล่อภายนอก ภายในบ่มีหยังสักอย่าง ก๋องเต้าโล่อะ สู้เฮาเยียะคนเดียว เฮาบ่ได้เอาผักเอาไม้ ผักไม้ไส้เคียของตี้หาง่ายในบ้านในจองมาเป๋นของดีของบริสุทธิ์ ทำโดยตั๋วเก่าของเฮา เอาใส่ซ้าใส่ก๋วย เอาไปถวายเปิ้นยังจะได้ประโยชน์กว่าเนาะ ถ้าเฮาตั้งใจ๋ในก๋านทำทานบุญกุศล เฮาก็จะมากมายมหาศาล ยิ่งของทานนั้นเป๋นของบริสุทธิ์ตี้หาเองได้ซ้ำดี หาเองบ่ได้ก็ซื้อหามา แต่ว่าเป๋นของดีของใจ๊ประโยชน์ได้ เวลาหื้อตานเฮาก็มีความภาคภูมิใจ๋ในก๋านทำ คนสมัยก่อนเวลาเปิ้นจะหื้อตานนี่เปิ้นทำด้วยความประณีต ข้าวหนมข้าวต้มทำเอง ห่อเอง เกาะตองเอง เตรียมเองศรัทธา อันนี้จะเกิดบุญเกิดกุศลเกิดประโยชน์เนาะ ต่อก๋านทำบุญทำทานอย่างมากมายมหาศาล เอาละศรัทธาญาติโยม วันนี้ได้เข้ารายการมาปบปะทำหน้าตี้อยู่ตรงนี้ อาตมาภาพก็ขอขอบคุณกราบในเมตตาครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ครูบาอาจ๋ารย์สถานีทุกสถานีตี้ฮับสัญญาณอยู่ในช่วงนี้ และจะฮับไปจ๋นเถิง 17 นาฬิกาเนาะ ในช่วงนี้เกล้ากับผมขอลารายการไปก่อน แต่รายการยังอยู่ เพราะว่าจะลงเป๋นเทปบันทึกเสียงของหลวงป้อท่านพระครูอุดมศิริทัศน์ หื้อศรัทธาญาติโยมได้ฮับฟังไปจ๋นเถิง 17 นาฬิกา ก็ขอความสุขสวัสดีจงบังเกิดมีแก่ศรัทธานาบุญเฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ครูบาอาจ๋ารย์ขอหื้อเจริญในธรรมของพระสัมมาสัมพุทธเจ้ายิ่งๆ ขึ้นไป จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ได้มาฮู้นะ ก็เจ้าวงสวรรค์ก็อยากจะกลับไปบ้าน เพราะว่าบ้านเมืองของเปิ้นเนี่ย ป้อก็ดี แม่ก็ดี ก็แก่เฒ่าชราละ ตี้เมืองปาราณสี ก็จะไปปกครองแตนป้อแตนแม่เปิ้น โดยมีนางสุกัณฐานเนี่ย ซึ่งเป๋นแฟน เป๋นมเหสีเนี่ย จะเอาไปอยู่ตรงนั้นตวยนะ นั้นตวย เมื่อตกลงปลงเรื่องอะหยังกั๋นเป๋นตี้เรียบร้อย ตกลงก็ปาเอาสุกัณฐา เมียฮัก ไปเมืองปาราณสี ตี้เมืองปาราณสีนั่นก็ โอ้ มีความโศกเศร้าเหงาหงอยอยู่ หลังจากว่าเจ้าวงสวรรค์ได้จากบ้านจากเมืองมาเป๋นเวล่ำเวลาเมินนะ ก็คอยตั้งต๋ารอคอยอยู่ ปอหันเจ้าวงสวรรค์ไปสู่บ้านสู่เมืองก็ดีอกดีใจ๋ ตังป้อตังแม่ เสนาอามาตย์ ราษฎรตังหลาย ต่างก็คือก๋านต้อนฮับขับสู้เป๋นอย่างดี ก็จัดก๋านจัดงานแต่งงานอภิเษกสมรสอะหยังกั๋นสืบตรงนั้นกั๋นต่อไปเนาะ อันนี้เรื่องของกัณฑ์ตี้ 11 ในต๋อนท้ายๆ ก็ได้กล่าวเถิง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มหาสัตโต ปันตุ อะลัง ปันตุ อะลัง รัจเจ ปัตติ ฐาเป ตวา ปัสสันนา จิโต อโหสิ ติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายจุผู้ อันนั่งถ้าอยู่ดาฟัง นิยายยังไปแล้วฟัง เมื่อน้องแก้วปงอธิญาณ หื้อกุมารน้อยนาฏ ลานาลาลาดสายใจ๋ สืบเวียงใจ๋แตนแตน เป๋นเต้าแก่นแก้มเมือง พระบุญเรืองเต้าไท้หาย โศกไม้เจยบานอยู่สำราญ บ่ขาดตี้ไก๋ลาด กิริกับเตวีหนอเนา งามบ่เศร้าสู่กันทา มุ่งประจาผ่องแผ้วดัง กล่าวแล้วแต่หนหลัง นิยายยังไปแจ้ง พระจริงแสงเตงสนาว่า เกนะวิปาเกนะ ปันตุโล ราจัง อโหสิ ดังนี้เป๋นต้น ว่า ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอังอริยะเจ้า เจื้อคนเงาตะลงธรรม แม่นมีกำกล่าวอ้างว่า พระเจ้าจ้างวงสวรรค์ บ่ติดพันสืบเจื้อกับหนอเนื้อ ปันตุละกุมาร บ่ใจ้วงศ์วานปี้น้อง เกยร่วมห้องแต่งอ่อนมาสั่น ได้จานเต้าย้อนซอย จึงหื้อกุมารน้อยเป๋นพญาบุญสังจาร ตอมตาเถิงแก่เจ้ากุมาร ได้อยู่หอการผาสัน เป๋นเต้าอาจหรือจาง ควรใค่จังกล่าวแจ้งหื้อเสียงแห่งสังกัง ว่าปางหลังมาหลายจาติ เจ้าน้อยนั้นปันตุละกุมาร อยู่หิมมาปานป่าไม้ เป๋นยักษ์ใหญ่เดินดงแอ่ว กุมปงป่ากว้าง เซาะกิ๋นจ๊างและเสือ มีดาบดีวิเศษ เกิบอธิปเตศกับต๋น สัตว์ไปสนตั๋วนา เอากั๋นกว่านี้ไกล ปันจอมใจ๋หนอเนา กึ่งว่าเจ้าวงสวรรค์ กำมาตันจัก จ้อง เกิดในห้องปาลาอนาถายากไร้ เข้าป่าไม้ตังวัน หังหัวมันของป่าได้แล้วกว่ามาขาย แลงๆ ได้คำเก่ากั๋น ลุงเจ้าควายมา เข้าดงหนังป่าไม้บ่อง ก็ได้เป๋นนิรันดร์ เต้ามีวันนึ่งใส่ใจ๋ ขี้ไร้อนาถา พงเซาะหาผักไม้ ตี้ป่าใหญ่ดอนปง ปะใส่พงยักษ์เฒ่า อันไต่เต้าเตียวมัง ส่วนยักษ์ขังผู้เฒ่า เปิบใส่เจ้าเร็วปัน สองมือผันบ่จ๊า ว่ามึงบ่ทาดานี่ ของกิ๋นดีมากไก่กุง บ่ไหว้วางไป เป๋นสันใดมึงหยาบกา มาล่วงปางแดนกูเจ้า บุญชูหน่อไท้ ก็ยอมือไหว้ไขจัง ว่าคันนี้นาตุ๊กข์ยากอดกั๋นอยากอาหาร เข้าดงดานป่าใหญ่หาผักไม้ ไปขายเลี้ยงแลงในคำเจ้า ตังลูกเต้าและเมียแป๋ง บ่ใจ๋แข็งหยาบจ๊า มาล่วงปางแดนดิน แม่นจักกิ๋นข้าน้อยของ จุ่งป่อยวางปันหื้อข้าผันปิ๊กป่อง ไปเล่าบอกขี้ยา หื้อบุญตังลูกน้อยแล้วข้าก่อยคืนมัง หื้อยักษ์ข้าเป๋นเจ้าได้กิ๋นเหล้าต๋ามใจ๋แลนา ตี้นั้นยักษ์ผู้เฒ่าจิ่งตันเล่าว่าติง ว่าปี้และมีเตี้ยงมัน มึงจุ่งดันเตียวไปแล้วเร็วไวมาส่ง ยังเตี้ยอยู่ดงนา แม่นบ่มาง่ายกว่า กูจักลาเถิงเฮือนและนาง เมื่อนั้นข้าจายขี้ไล่เข็ญใจ๋ ก็เร็วไวรีบเอาไปสู่ดาวเกหา ไขขี้ยาเล่าเก๊า หื้อลูกเต้าและเมียต๋น และรีบหนขึ้นสู่ยังตี้อยู่ยักษ์ขัง ส่วนปาลายักษ์ใหญ่ หันจายขี้ไล่ขึ้นมาส่ง มานาสาจื้นจ้อยจิ่ง ก็ถ้อยกำงามว่าดูราจายลำหน่อไท้ มึงขี้ไล่เงินคำมาแต่ศีลธรรมมีมากกุ้ง นี้หากยินดีป่อยมึงหนีฝากขัง มึงก็ลางหนีต๋าย ป้อยผ่านพายามาตี้เก่า บ่ละเป่าสัญญามีว่าจัง มันเตี้ยงบ่เบียดเบียงกางไก กูมีใจ๋ผ่องแผ้ว จักปั๋นดับแก้วสาลีกั๋นใจ๋ กับเกิบใสวิเศษ สุขคืนเขตเวหา มีเตจาใหญ่กว้างสม ไฟอังคานิ่งใน กั๋นยักษ์ไข่เก่าแล้วก็เอาดาบแก้วเจียงจินกับเกิบตี๋น บ่เศร้าปันแก่เจ้าใจ๋ลำ นาบุญต๋ามไต่เต้าปุง ยักษ์เฒ่าดงดานเกิดเป๋นกุมารปันตั๋วหลาดลูกจันตา ลูกจันตาวาดกษัตริย์ ส่วนจายอนาถัง ยักษ์ไล่กำจัดได้องค์สัพจัดได้วงศ์สวรรค์ มาปะกั๋นแถมเล่าเต้านอนเนายินดีถวายปุรีไกรลาศ แก่เจ้าน้อยนาฏปันตุละกุมารเปื้ออัน และนานตัสสะมาสาตะโว ดูราสัพปุคคลิสัตว์ตังหลาย จุ่งขงขวายก่อสร้างแต่ง ตะตังตังบุญตานไปหนุน ติดต่อฮักษาศีลก่อกับต๋น ภาวนาจ๋ำจะใจ๋หอมยับไว้ ตี้หลายบ่สูญหาย กาผากบุญนั้นหากตวยไป บ่ได้ไก๋ ย่อมได้ใก้จัง เปรียบไว้ดั่งคงคา น้ำไหลมาเตื้อน้อย จากห้วยน้อยสาขา ไหลล้อมมาจันใจ๋ เป๋นน้ำใหญ่สุดต๋านั้นนาแลนา อันว่าพระมหาสัตว์เจ้าต๋นองค์อันอยู่ปราสาทไสสี ในคีรีไกรลาสกับนางนั้นสุคันธา หลายเดือนมานับได้เต้า โศกไม้โศกา คะนิงห่างบ่ขาดยังจันตาวาส กุมารจิ่งลาหลานน้อยนาฏ ปันตุลาลาดลานจาน ตึงเสนาอามาตย์ตังไพราชคนใน ปานังสะใจ๋นอนเนา งามบ่เศร้าสู่กั๋นทาง ออกจากป่าลางไกลลาน ขึ้นอากาศไปบนไปโดยหนอากาศ โสอาจันตวาสกุมารเสนาหารอามาตย์ประชาราษฎร์คนใน ตังฝ่ายใต้ข้าคอย เขาตำก้อยเครื่องคิง ตะบุรีเมืองใหญ่ เขาร้องไห้เรื่องนั้นแล้วเอากั๋น จอมกว่าทรงเจ้าฟ้าลามไหล เถิงดงไพรป่ากว้างสุนตะตางแดนเมืองเขา ยินเครื่องโศกไม้สาขับไว้สั่งอำลา ยังมหาสัตว์เจ้าแล้ว ปองเต้าคืนหลัง ก็มีหั้นแลนา ตะมะทังปังกัง เสนโตสันทัง อาหารสันทานสัมปันญู พระปุทธเจ้าจักไขเล่าบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเต็งสนาวัง ตถาเกลาสะปุริโกลาหะลังจาตัง ดังนี้เป๋นต้น ว่าภิกขะเว ดูราภิกขุตังหลาย อันนางใจ๋ยันถ้อยศีล จื่นจ้อยมีวันปัง เมื่อเจ้าวงศวรรค์น้อยนาฏ จักไกลลานกิริโกลาหล มีเกินกองตั๋วแห่งห้องปาลาจุมเสนาน้อยใหญ่ ประจาไขว่ตังเมืองเขา ยินเครื่องโศกอามัยเหตุเจ้าว่าหนอไทยวงศวรรค์จักละพันจักห้องปอกเตดต้องเมืองคน เขาอธิอกต๋นจะใจ๋ลงละมาไห้ตั๋วเวียงใจ๋แล้ว ก็ไปส่งเจ้าตะลามเต้าสุดแดน ยอส่องแขนน้อมไหว้ ซึ่งเจ้าหนอไทยบุญมีแล้ว คืนนี้มาสู่ยังตี้อยู่เฮือนต๋นก็มีแลนา ส่วนว่ามหาสัตว์เจ้ากับนางเนาะเนาสายใจ๋สยองไปจะใจ๋นับมาว่าได้หลายวัน จึงเอากั๋นไปหล่อนยังเมืองยอดปัจจันตปุรี แล้วสองสลิงปี้น้องก็ขึ้นสู่ห้องหอคำ ยอมือตำใส่เก๊าไว้ ซึ่งเจ้าสุริยวงศา ถามข่าวหาน้องนาฏ คือจันตะวันกุมาร พระผู้บันดาลเต้า รีบฟั่งฟ้าวมาหาหนอพุทธะจำได้ เต้าไทยลวดยินดี เรียกเตวีอัครานา คือนางนาฏสุวรรณปุปผา กับสายต๋าลูกเต้า งามบ่เศร้าจังคันเกื้อ กุมารจันตาวัตตี้ผาสาทธรใน มาเร็วไวจะมาหาเจ้าฟ้าวงศ์สวรรค์ เมื่อนั้นนะกุมารจันตาวัตนะ ได้เสวยราชย์เป๋นพญาแตนนะบิดาป้อเจ้ากับนางเนาะเนา มารดาเอาก๋านมา บ่จาหันเจ้าฟ้าวงศ์สวรรค์ อกตีบตันร้องไห้ว่าก๋านแดง ปี้ได้บุญนางก๋านใด กาฝางข้างอธิตาต่างดอนทราย เหตุยักษ์พายแผนกัง มากุมข้านำไปสู่ดงไพรป่ากว้าง อยู่สังกูหากัง นี้มาออกได้เซาะ ปี้ถอยดงไพรเตียวตางไก๋ บ่น้อยคัง จึงก่อยนี้มา เซาะใจ๊ห่างปี้ไทยตั๋ว ป่าไม้ดงนา พดไปหาเมืองใหญ่ มีจื้อไว้ว่าโยนกปุรี ได้เตวิงนาฏน้อยจื้อนางยอดซอยรัตนา จึงคืนมาเมืองเก่า คือใจ๋เล่าตังวัน ว่าจักผันป่าไม้ เปื้อเซาะใจ๊ตวยหาบัดนี้นา ปี้มาแล้วใจ๋น้องแก้วหากยินดี เจ้าปุรีจันตาวัน ก็โอกาสไขจังกับหน่อปุทธยอดซอย โดยกำจื้นจ้อยหลายประก๋าน น้อมปองอธิญาณเป๋นเจ้าก็ไขเล่าต๋ามมีก็มีนา อันทะมหาสัตโต เมื่อนั้นพระมหาสัตว์เจ้าจักตรัสเล่าจักไขสืบต่อไปไปนา แก่เจ้าฟ้าจันตาวาสราจัง ว่าดูราน้องนอไทย ปิงเข้าป่าไม้ดงนาง เปื้อตวยหาน้องเนา ปะใส่ญาเฒ่ายักขา ได้บุตรตังลูกน้อยงามจื้นจ้อยเจียงคาน จื้อกุมารพันธุลาลาดลักษณะอาจนักหนา ดังสายต๋าน้องเนา ปี้ฮู้เก๊าความใน จึงปาไปสู่ห้องคง แต่ต้องไกลราชกิริยา หมู่ยักษ์ผีหลายหมื่น ก็โจมาจื้นเจยบาน ปี้จึงหื้อหลานนอไทยแตนแตนไว้เป๋นพญา แล้วจึงลาละไว้ เข้าป่าไม้นี้มา นี่แลนา ตังสุตัวจันตาวาสราจา ได้ยินกำจ๋าตรัสเล่าแห่งเต้าเจ้าวงศ์สวรรค์ หัวอกตันกะละกัง น้ำต๋าหลั่งปังลง ใค่หันองค์ลูกเต้า อันเกิดแต่ยักษ์เฒ่าพงไพร กึ๊ดในใจ๋หมายตั้งต่อ จักไปผ่องบุตราในดงนาป่าไม้ ตี้ดอยใหญ่ไกลราชกิริยา อดขันติไว้ได้ ว่าแม่นลูกนอไทยบุญนา บ่ไกลกาก๋านก้อยเตียงหันลูกน้อยเมื่อปายลุนแลนา อันว่าคนตังหลายมวลหมู่กะอันอยู่ในเมืองเขานั้นเนืองฮู้ข่าวว่าเจ้านอเต้าวงศ์สวรรค์ต๋นเข้าฝันยักษ์เฒ่า อันอยู่เฝ้าเสาหินตกเหนือดินความนาง ฝูงไพร่ฟ้าเจยบานเต้า ต้นคานปุ้นใหญ่แอวป่าไม้ดงนา พดมาหาแต้มเล่าคนหนุ่มเฒ่าญิงจาย เข้าใจ๋ฝ่ายจื้นสู้แล่นมาสู่เป๋นสาย ปันนาก๋านหลายเหลือหลากอยู่ ผู้หากนำมาถวายปู๋จาแก่เจ้า ปอของเจ้าปู๋ดอยก็มีหั้นแลนา นิทธิตัง อคิยาสังวัณณนา วิเศษจัง ห้องเหตุยังวงศาวรรณ ผูก 12 ต๋อนต้น ก็บังคมสมเร็จสรรเสด็จแล้วเต้านี้ก่อนแล ก็ธรรมผูกตี้ 12 ต๋อนต้น ก็ได้แบ่งเป๋นต๋อนต๋อน เจ้านี้ก็ฮู้นะ ไปก็จะบ่รอดอยู่แล้ว แต่อย่างใดก็ต๋ามก็จะพยายามเตสน์หื้อมันจบเรื่องจบราวกั๋นไปเนาะ ก๋านฟังธรรมวงสวรรค์ก็เป๋นธรรมนิตาน คือเป๋นธรรมจาดกของอดีตจาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเนาะ ถึงแม้ว่าจะเมินนานนักหนา ก็ถือว่าเป๋นอีกเรื่องนึ่งตี้พระพุทธองค์ได้อุบัติเกิดขึ้นมาในคราวครั้งนั้นนะ ได้เป๋นหน่อเป๋นพระโพธิสัตว์ บำเพ็ญประโยชน์หื้อกับโลกมนุษย์นะ เพื่อจะบำบัดความตุ๊กข์ยากตังหลายต่างๆ วันนี้ก็เตสน์ไปนึ่งต๋อนเนาะ ก็จะสรุปกั๋นในวันต่อไปนะ เป๋นต๋อนสุดท้าย ต๋อนจบ ต๋อนสรุปว่าตั๋วละครแต่ละตั๋วเนี่ยมีใผพ่องอย่างใด ใผเป๋นฝ่ายพระเอก ใผเป๋นฝ่ายผู้ร้าย ก็จะได้ฮู้ได้ทราบกั๋นในต๋อนต่อไป สำหรับวันนี้ก็ขอความสุขความเจริญ อยู่ดีมีสุข กับศรัทธาสาธุชนตังหลายตี้ได้เจียดเวล่ำเวลาเนาะ ฟังธรรมนิยายจาดกเรื่องวงสวรรค์ ก็ขอมีความสุขความเจริญ อยู่ดีมีสุขเน้อ ปอนสี่ประก๋าน มีอายุก็ขอมีอายุมั่นยืนยาวเนาะ 120 ขวบเข้าพระวัสสา วรรณะก็มีผิวพรรณวรรณะเปล่งปลั่งสดใส สุขะก็มีความสุขกายสุขใจ๋ พละก็มีพละก๋ำลังก๋าย ก๋ำลังใจ๋ ในก๋านสร้างคุณงามความดีกั๋นต่อไป สำหรับวันนี้ก็ขอเจริญพร เอาไว้อย่างตะอี้เน้อ ขอความสุขความเจริญทุกผู้ทุกท่านด้วยเทอญ ลูกศิษย์ทั่วสารทิศคนนับหน้าถือต๋า เมื่อวันตี้ 5 ธันวา ได้ฮับข่าวดีอย่างตึงบ่าตา